แสงทองส่องธรรม แสงงามในยามเช้า แสงอาทิตย์เจ้า เช้ายังสดใส แสงธรรมส่องห้องหัวใจ แสงอะไรไม่เท่า เจ้าแสงธรรม ธรรมะสู่ใจในวันนี้ ดวงชีวีย่อมมีทีสดใส ธรรมะขจัดขัดเกลาใจ อยู่ที่ไหนใจก็สุขหมดทุกข์เอ่ย ณ โอกาสกาละบัดนี้ อาตมาภาพ พระครูปลัดกิตติพงศ์ กิตติโสภโณ พระอาจารย์แก่น ขอกราบไหว้สาบารมีสรีองค์คำพระสัมมาสัมพุทธเจ้า พระธรรมเจ้า พระอริยสงฆ์เจ้าจุ๊ต๋นจุ๊องค์องค์ เจริญพร เจริญธรรม เทพไท้ เทวะเทวา พระแม่ธรณีเจ้าตี้ พร้อมสหธรรมิก ทายกทายิกา ศรัทธานาบุญตังหลาย เต้าขุนมูลนายตังหลายใหญ่น้อย ป้อน้อยป้อหนาน เด็กขาอ่อนน้อยตี้มีใจ๋จิ่นจ๊อยนิยมในธรรม ธรรมะ ในวันนี้อาตมาภาพจักได้เข้าสู่รายก๋าน ธรรมะสู่ใจ๋ยามแลง ไขจ๋าพุทธวจนัง กำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า วันนี้จักไขจ๋าสารธรรมมาเจ้า เปื้อหื้อได้ขัดเกลาเปล่งวะ น้ำธรรมกำสอนแห่งองค์พระสัมมาสัมพุทธะ หื้อได้แจ่มแจ้งแสงธรรม เรื่องเก่าเรื่องใหม่บ่ได้ข้องคำ ขยายสารธรรม หมดใสสว่างแจ้ง หมดใสสว่างแจ้ง กราบนมัสการถวายความเคารพ หลวงพ่อท่านพระครูสมุห์วิชุวัฒน์ วรกิจโจ ท่านผู้อำนวยการคลื่นสถานีวิทยุ FM 104.50 วัดฝายหิน คลื่นวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ไหว้สาท่านอาจารย์พระครูอภิวัฒน์วิกรม พระอาจารย์บรรยง อภิวัฒโน ท่านผู้อำนวยการคลื่นสถานีวิทยุสีขาวเพื่อชาวประชา วัดห้วยตองสัก FM 98.75 เมกะเฮิรตซ์ อำเภอจอมตอง จังหวัดเจียงใหม่ ไหว้สา พระอาจารย์พระครูสถิตธุราธร ผู้รักษาการแทนเจ้าอาวาสวัดสันขยอม ท่านเจ้าอาวาสวัดสันขยอม วิหารอุโบสถไม้สักทองทรงล้านนา อำเภอสันทราย จังหวัดเจียงใหม่ เจริญพร เจริญธรรม ธรรมะสวัสดี กับบรรดาญาติโยม ต้านสาธุชน ต้านผู้ฟังตุ๊กต้านตุ๊กคน ตี้ก่ำลังฮับฟังรายก๋านธรรมะสู่ใจ๋ยามแลง ช่วงมรดกธรรมปื๊นเมือง ประจ๋ำวันอังคาร เวลาบ่าย 3 โมงเถิง 4 โมง เป๋นรายก๋านของอาตมาภาพ แต่เนื่องในวันนี้ ท่านอาจารย์พระครูอภิวัฒน์วิกรม ท่านอาจารย์บรรยง อภิวัฒโน ท่านผู้จัดก๋าน ผู้อำนวยก๋านในก๋านดูแลโครงก๋านสารธรรมยามแลงช่วงมรดกธรรมปื๊นเมือง ท่านก็ได้ไลน์ เมสเซนเจอร์ เฟซบุ๊ก มาบอกว่าวันนี้อาตมาภาพขอจัดรายก๋านครบหื้อ 2 ชั่วโมง อนุญาตในก๋านดำเนินรายก๋าน 2 ชั่วโมงกั๋นนะ ญาติโยมตังหลาย แล้วก็เป๋นนิมิตหมายอันดีตี้ว่าวันนี้ใน 2 ชั่วโมงนี้นั้น ก็มีบรรดาญาติโยมอุบาสกอุบาสิกา ท่านได้มาเป๋นเจ้าภาพเจ้ากั๋น ซึ่งก็จะได้เตสน์ในสัปดาห์หน้า แต่ว่าวันนี้มี 2 ชั่วโมง อาตมาภาพก็จะได้เตสน์เตสนาธรรม ทั้งสองผูก เป๋นธรรมปื้นเมืองตึงสองผูก ศรัทธาก็ม่วนงันสันเล้า ฟังกั๋นได้ ฟังกั๋นไป แล้วเฮาก็จะมีความสุขในก๋านฮับฟัง เปื้อเป๋นแนวทางในก๋านดำเนินชีวิต สำหรับในโอกาส ธรรมะตี้จะได้ใจ๊เตสน์เตสนาธรรมตี้เปิ้นได้ปู๋จา ซึ่งวันนี้หมายมีทางเจ้าภาพ นายอนันต์ นางสุรพี คำหน่อแก้ว บ้านเลขตี้ 296/64 หมู่บ้านเดอลากูน่าโฮม หมู่ตี้ 2 เฟส 2 ซอย 15 ตำบลหนองจ๊อม อำเภอสันทราย จังหวัดเจียงใหม่ ได้น้อมถวายตานธรรมเตสนา จื้อว่าธรรมสูตรหน ได้มาเตสน์เตสนาธรรมในโอกาสกาละวันนี้ เปิ้นเป๋นเจ้าภาพเจ้ากั๋น ก็ต้องขออนุโมทนาขอบคุณกับท่านเจ้าภาพตี้ได้ร่วมเป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมหื้อบรรดาศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟัง ต้านตังหลาย โดยเฉพาะในโอกาสนี้ ก็จึงขออนุโมทนาขอบคุณนายอนันต์ นางสุรพี คำหน่อแก้ว จักตานธรรมเตสน์ธรรม ธรรมสูตรหน ซึ่งเป๋นธรรมจะต๋าปี๋มะเมีย เป๋นปี๋สะง้า จะได้เตสน์ธรรมอุทิศบุญกุศลฝากไปเถิงป้อเกิดแม่เกิด พระเจ้ากรรมนายเวร เตวบุตรเตวดา อารักขเตวดา รุกขเตวดา สิ่งศักดิ์สิทธิ์ตังหลายในบ้านจองหอเฮือนเดือนดาวของท่าน แล้วก็ในช่วงตี้สองของรายการตั้งแต่เวลา 4 โมงเถิง 5 โมงนั้น ตี้อาตมาภาพจะได้ต่อธรรมก็จะเป๋นธรรมอานิสงส์ตานหาคนป้ายคนหนี ซึ่งหมายมีร้อยตำรวจตรีจรัส ธนวรรณ ยิ่งเจริญ เป๋นเจ้าภาพ เปิ้นจะได้ตานอุทิศไปหายังป้ออุ๊ยน้อยมูล พุทธงาม แม่แก้ว พุทธงาม ป้อหลวงสำราญ พุทธงาม ป้อทน และตลอดเถิงแม่สุนันท์ ยิ่งเจริญ ผู้ได้เถิงแก่กรรม ทั้งนี้ทั้งนั้นญาติโยมตังหลาย เจ้าภาพเจ้ากั๋นอันประกอบไปด้วยนายอนันต์ นางสุรพี คำหน่อแก้วนั้น ได้ตานธรรมสูตรหน ได้น้อมปัจจัยถวายเป๋นตานกั๋นเตสน์ จตุปัจจัย 900 บาท 900 บาทเนาะ อนุโมทนาขอบคุณ แล้วบ่เต้าแต่นั้น คุณโยมร้อยตำรวจตรีจรัส ธนวรรณ คุณโยมธนวรรณ ยิ่งเจริญ ก็ได้ปู๋จาธรรมกั๋นนี้ น้อมถวายจตุปัจจัย 500 บาท ก็ต้องขออนุโมทนาขอบคุณกับบุญญเจตนาของคณะศรัทธาญาติโยม ตี้มีจิตใจ๋อันเป๋นบุญเป๋นกุศล บ่ละฮีตก๋องบุญ บ่ละฮีตก๋องตาน บ่ละฮีตก๋านฟังน้ำฟังธรรม อุทิศบุญกุศล เป๋นกาละตี้เฮาต้านตังหลาย จักได้สั่งสมบารมี สร้างบุญสร้างกุศลหื้อกับตั๋วเฮา แล้วก็สร้างกุศลนั้นหื้อตนตั๋วของเฮาได้มีความสุขก๋าย มีความสบายอก มีความสบายใจ๋ นึกกึ๊ดสิ่งใด ปรารถนาสิ่งใด ก็จะเป๋นบุญเป๋นกุศลกับบรรดาศรัทธาญาติโยมต้านตังหลาย เปิ้นตึงบอกว่าคนมีน้ำใจ๋ตุ๊กข์ยากไร้ โอกาสไปหน้าสุขมี น้ำใจ๋เอ่อล้นปายลุนสุขี เพราะบารมีความดีตี้สร้าง เป๋นตางสวรรค์หากได้สรรสร้าง เป๋นหนตางสู่จั๊นฟ้า เถิงนิพพานังสุขังบ่จ๊า อยู่ในโลกหล้าเมืองคน บุญกิ๋นบุญตานบุญก๊ำเป๋นผล สุขในเมืองคน ใผบ่เปรียบได้ ใผบ่เปรียบได้เน่อ ญาติโยมและต้านตังหลาย ดังนั้นก็ต้องขอฝากกับบรรดาคณะศรัทธาญาติโยม สาธุชนพุทธบริษัทต้านตังหลายตี้ได้น้อมรับฟังรายก๋านธรรมะยามแลง สารธรรมยามแลง ช่วงมรดกธรรมพื้นเมือง ก็ตั้งอกตั้งใจ๋น้อมรับสดับตับฟัง ก๋านตี้อาตมาภาพจะได้เตสน์เตสนาธรรมในผูกแรกนี้ เตสน์เตสนาธรรมไปแล้ว ก็จะได้ทำกาละสรุปหื้อบรรดาญาติโยมได้รับฟัง หลังจากนั้นจะได้ปั๋นปอนเจ้าภาพเจ้ากั๋น แล้วก็จะได้ทำก๋านพักเบรกไปสักเล็กสักน้อยเนาะญาติโยมตังหลาย เพื่อตี้จะได้เข้าสู่รายก๋านช่วงตี้สอง แต่บรรดาญาติโยมตี้รับฟังในเฟซไลฟ์ก็จะได้รับฟัง 2 ชั่วโมงเต๋มๆ เนาะ ก็จะมีก๋านพักกั๋นพ่อง ก็จะได้ขอบอกกล่าวกับบรรดาอุบาสกอุบาสิกา ทายกทายิกา ศรัทธานาบุญต้านตังหลายตี้รับฟังในวันนี้มีโอกาสได้พบปะกั๋น เป๋นบุญเป๋นกุศล กับบรรดาคณะศรัทธาญาติโยม ซึ่งในโอกาสนี้ก็ทักทายต้อนรับบรรดาญาติโยม คลื่นวิทยุวัดพระบาทอุดมฝาง 106.25 มนต์เสียงธรรมแม่แจ่ม 98.75 วัดห้วยตองสัก บ้านต้งเรดิโอ แล้วก็ศรีปันเงินเนาะ ญาติโยมและต้านตังหลายตี้ลิงก์สัญญาณไปทุกตี้ ไปทุกตาง ตลอดเถิงคลื่น 104.50 วัดฝายหิน โดยทั่วกั๋น แล้วก็คลื่นวิทยุเพื่อชาวประชา สีขาวเพื่อชาวประชา ของทางท่านอาจารย์พระครูอภิวัฒนวิกรม อาจารย์บรรยง อภิวัฒโน ซึ่งเป๋นผู้อำนวยก๋านนะ ในโอกาสนี้ก็ต้องขออนุโมทนาท่านตี้ได้หื้อโอกาสอาตมาภาพพระครูปลัดกิตติพงศ์ กิตติโสภโณ หรือพระอาจารย์แก่น ได้นำเอาพระธรรมเตสนา มาเตสน์เตสนาหื้อบรรดาญาติโยม ต้านสาธุชน ต้านผู้ฟัง ต้านตังหลายได้ฮับฟัง ในโอกาสบัดนี้ อาตมาภาพจะได้เตสน์เตสนาธรรม หื้อตางเจ้ากั๋น เจ้าภาพ นายอนันต์ นางสุรพี คำนอแก้ว ได้ฮับฟังอยู่ขณะนี้ ก็ตั้งอกตั้งใจ๋ฮับฟัง พร้อมกับบรรดาอุบาสกอุบาสิกาตี้ตั้งอกตั้งใจ๋อยู่ตางบ้านตางจอง ตี้ฮับฟังในโอกาสนี้ แล้วก็ท่านใดตี้เกิดปี๋สุทนก็ฟังไปตวยเปิ้น อนุโมทนาไปตวยเปิ้นในบุญกุศลตี้เกิดจากจิต ตี้เกิดจากใจ๋ ตี้เกิดจากก๋านกึ๊ด นึกกึ๊ดอันใด ปรารถนาอันใดก็จะมีความสุข มีความเจริญก้าวหน้ารุ่งเรือง ดังนั้นก็ขอหื้อบรรดาญาติโยมตั้งอกตั้งใจ๋ น้อมฮับสดับตับฟังในโอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมังธัมมะเตสะนัง สัตถา เจตะวันเน วิหารันโต เอกัง ภิกขุ อารัมภะกะเตสิ สัตถา อันว่าสัพพัญญูพระพุทธเจ้าปางเมื่อสถิตสำราญ อยู่ในเจตวันอารามแห่งนายอนาถบิณฑิกเศรษฐี สร้างเป๋นตานวันนั้น พระก็ปรารภเซิ่งเจ้าภิกขุต๋นนึ่ง อันมีใจ๋รักใคร่ยังอุบาสิกาด้วยมาตุคาม จึงเตสนาธรรม แก่ภิกขุตังหลายว่าดังอี้ อตีเต กาเล กิลา ภิกขะเว อาทิวังโส นามะ ราละจังคะเลสี ในกาละล่วงแล้วเมินนาน ยังมีพระต๋นองค์อาจอันนาจื้อว่าอาทิจวงศ์ อยู่เสวยเมืองอุตตรปัญจนคร ยังมีมหาเศรษฐีว่านางจันทเทวี ยามนั้นโพธิสัตว์เจ้าก็จุติลงมาจากจั๊นฟ้า ก็มาถือเอาก๋ำเนิดเกิดในต๊องแห่งพระจันเทวี สืบเดือนคบไขว้นางเตวี ก็ประสูติได้ปุตตา ในเมื่อโพธิสัตว์เจ้าเกิดออกมาจากต๊องแม่วันนั้น อันว่าขุมคำก็บังเกิดมีมาตังสี่ขุมพร้อมกั๋น เหตุนั้นป้อแม่ตังสอง จึงใส่จื้อว่าสุทัณณกุมารก็มีแล ตะโต ปัณฑยา ตังแรกแต่นั้นไปไปนา เจ้าสุโธนกุมารจ๋ำเริญก๋าเถิงวัยยะเขินใหญ่ อายุเจ้าได้ 16 ปี๋ขวบเข้า เจ้าก็ได้เฮียน 10 ภาษา ศีลจบแจ้งคุณของตังมวล พญาอาทิจราช ต๋นเป๋นป้อจึงหื้ออยู่เสวยเมืองเป๋นพญาแตนป้อก็มีนั้นแลนา กิละดังได้ยินมานี้จักแถมเมืองนึ่งจื้อว่าเมืองอุตตรา ก็มีสระหนองน้ำใหญ่อันนึ่ง อันพญาต๋นจื้อว่าจมพูจิตตาหากอยู่รักษา ถัดนั้นยังมีเมืองนึ่งจื้อว่ามหาปัญจละ เมืองอันนาแห้งแล้งฝนก็บ่ตก จอบฤดู จาวเมืองกั๋นยากจึงปากั๋นหนีไปอาศัย อยู่ในเมืองอุตรามากนัก พญาปัญจนครก็ฮู้เหตุทัดทอง จึงมีใจ๋ปองใค่ฆ่ายังพญานาคต๋นจื้อว่าจุมปูจิตตา จึงหื้อพราหมณ์ผู้จบเปตอันดีเข้าไปสู่เมืองอุตรา กั๋นพราหมณ์ผู้นั้นไปรอดแล้วไปยั้งจอดยังสระหนองใหญ่อันเป๋นตี้อยู่แห่งพญานาค ต๋นจื้อว่าจุมปูจิตตา พร้อมก็มาสวาธยายมนต์ยำอันมีฤทธี อันฮ้อนจะข่มยังพญานาคหื้อเสี้ยงฤทธีว่าอั้นแล้วก็หนีไปก็มีแล ส่วนว่าพญานาคต๋นนั้นก็ออกจากสระหนองหลวงมาเนรมิตเป๋นคนแล้ว ก็นั่งอยู่เฝ้าสระหลวงตี้นั้นก็มีแล ในขณะยามนั้น ยังมีพราหมณ์ผู้นึ่งก็จะเดินมาแต่เมืองอุตระเปื้อแสวงหายังเนื้อในป่า มันก็แอ่วล่ามาหันใส่ยังพญานาคอันเนรมิตเป๋นคนดังอั้น พญานาคก็บอกหื้อพราหมณ์ฮู้จุประก๋าน พราหมณ์ก็มีใจ๋อินดูคุณนามากนัก มันก็มีกำโกธากาเกียรติแด่แก่พราหมณ์อันมาในใส่มนต์ยำ ข่มพญานาคมากนัก มันจึงพกอยู่ในคุ้มไม้เปื้อจักยิงพราหมณ์ผู้มักบาปผู้นังอั้น ตัสมิง ขเณ ในกาละยามนั้น พราหมณ์ผู้นั้นก็กลับคืนมาสู่สระหลวง ส่วนพราหมณ์ก็ยกยิงปืนมาใส่พราหมณ์หื้อต้าวได้หงายไป พราหมณ์ก็บังเกิด หื้อพราหมณ์ผู้นั้นแก้ยังมนต์ยาสละ น้องหลวงก็ได้ใสขาว บ่มีขุ่นมัว แล้วก็พลันเอาดาบฟันเอายังพราหมณ์ผู้นั้นหื้อปุดขาดต๋ายไป พญานาคปากั๋นยังพราหมณ์ผู้นั้นลงไปสู่เมืองต๋นได้ 7 วันก็ปั๋นรางวัลหลายหลากตังเงินคำมากนานา เปื้อตอบแตนคุณอันพราหมณ์ได้คุณนาต๋นนั้น ก๋านว่าครบถ้วน 7 วันแล้ว พญานาคก็ปาเอาพราหมณ์มาส่งหื้อเถิงเมืองอุตตรนคร แล้วพญาก็หนีคืนไปสู่เมืองต๋น ก็มิแลยังมีในวันนึ่ง พราหมณ์ผู้นั้นก็จะเดินเข้าสู่ป่า มันก็ไปเถิงยังป่าเนรมิตหิมพานต์ ก็ไปหันใส่สระคำหนองใหญ่อันควรยินดี ก็มาหันใส่ผูกนางกินนารีเจ็ดคน อันเป๋นลูกสาวแห่งพญาอุตตรมนนราช อันมีในเขาไกรลาสปัพพตา ฝูงกินนารีก็บินมาล่วงอากาศ ลงมาอาบน้ำสระณหนองหลวงใหญ่ พราหมณ์ผู้นั้นมันก็มีใจ๋ยินดีมากนัก มันจึงคะนิงใจ๋ว่า ควรนะกูเอานางกินนารีฝูงนี้ไปถวายเจ้าสุทัณณกุมาร ก็จักได้รางวัลตอบสายจากพญาสุทโธทนะอันมากนัก กั๋นมันพิจารณาแล้วก็หนีเสียจากตี้นั้น ก็เข้าไปสู่สำนักแห่งพระฤๅษี ก็ยออัญจุลีขาบไหว้ว่า ข้าแด่พระฤๅษี ต๋นมีบุญมากกว้าง ข้าบ่มีใจ๋ใฝ่อ้างใค่ได้อย่างนางกินนารี จึงขอต้านคุณนาปั๋นมนต์วิเศษแก่ผู้ข้าพ่องเต๊อะ ยามนั้นพระฤๅษีกล่าวว่า ดูนายพราหมณ์ผู้จะเดินเตศสันถี ภิว่าต้านใค่ได้อย่างนางกินนารี ดังอั้นบ่มีคนใดสักเผ่าจักยับเอาได้ เว้นแต่เต้ามีนาคะบวงบาศสิ่งเดียวจึงจักยับเอาได้แล พราหมณ์ได้ยินพระฤๅษีกล่าวเต้านั้นแล้ว มันก็หนีไปสู่พญานาคจุมปูจิตตะ แล้วก็ขอเอายังนาคะบวงบาศ พญานาคก็มอบปั๋นด้วยง่าย เพราะเหตุว่าพราหมณ์ผู้นี้มีคุณแก่ต๋นดังอั้นแล้ว จึงบ่ลืมบุญคุณ แล้วก็บอก 10 ประคุณแก่พราหมณ์จุประก๋าน ก็ส่งหื้อพราหมณ์มาสู่เมืองมนุษย์ พราหมณ์ลวดไปสู่สระหนองโดยเร็วบ่จ๊า นั่งท่าอยู่พกถอย ยามนั้นนางกินนารีตังเจ็ดก็บินมาจากเขาไกรลาสลงสู่สระคำหลวง ก็ปากั๋นลงเล่นอาบน้ำ จำระขัดสีไข ยามนั้นพราหมณ์ก็ซัดนาคะบวงบาศไปซุบเอานิ้วแห่งนางมโนราผู้น้องหล้า ส่วนกินนารีผู้ตังหกประก๋านหกคน ก็ปากั๋นสะดุ้งตกใจ๋ ปากั๋นบินไปสู่เขาไกรลาส ก็บอกแก่พญาต๋นป้อว่านางมโนรามีภัยยะอันใหญ่มาถูกต้อง เหตุว่ามนุษย์เอานาคะบ่วงบาศยับเอาไป ยามนั้นป้อแม่พญาตังสอง ก็ทะลงตุ๊กข์โศกเศร้าโศกาอาลัยมากนะโน ลูกฮักแห่งตนก็มีวันนั้นแล ส่วนอันว่านายพรานป่ากันว่ายับเอานางมโนราได้แล้วก็มีใจ๋ผ่องแผ้วยินดี ปันดังนางมโนราก็มาสะดุ้งตกใจ๋กั๋ว หัวอกปั่นไปมา นางก็ร่ำร้องไห้โศกคร้อนเถิงตน มีน้ำตานองอาบหน้า ก็ไปต๋ามพราหมณ์ว่าป่าลัดลงป่ากว่าด้วยตี๋น ก็ไปรอดเมืองอุตรา ยามนั้นพญาสุทัณณะโพธิสัตว์เจ้าได้เล็งหันพราหมณ์ป่านำนางมโนรากว่าเตียวมา จึงหื้อเสนานำเอาพราหมณ์ป่ากับนางมโนรามา ยามนั้นพราหมณ์ป่าจึงเอานางมโนราถวายแก่พญาสุทัณณะก็มีแล พญาได้หันนางมโนราแล้วก็หากยินดี จึงหื้อตกแต่งเข้าของเงินคำ มอบปันเป๋นรางวัลแก่พราหมณ์ป่ามากนัก ก็นำเอานางมโนราไปสู่ปราสาท เอาอภิเษกหื้อเป๋นนางเตวียศสลาภาพจุมปู ก็เพราะกรรมเวรจาติแล้ว จึงได้มาอยู่ร่วมข้างเจ้าสุทัณณะโพธิสัตว์เจ้า ในเมื่อเจ้าสุโธทนะกุมารได้นางมโนราเป๋นเตวีแล้วเล่า ยังมีพราหมณ์เฒ่าปุโรหิตมันก็ปองเวรกับด้วยโพธิสัตว์เจ้าในกาละยามนั้น มีข้าศึกศัตรูมากวนขีเมืองพญาอาทิจจราชตนปอ ก็จักฮ้างตัพออกสู่สงคราม พราหมณ์ปุโรหิตจึงไหว้ห้าวกล่าวห้ามว่าขอหื้อพญาเจ้าจงอยู่สันดี เหตุพญาเถิงอวัยวะอันแก่เฒ่า ควรหื้อเจ้าสุทัณณกุมาร ออกไปปราบศัตรูแด่เต๊อะ ว่าอั้นหื้อเจ้าสุทัณณะยกเอา รีบปนออกจากเวียงไป รัตติยาในละวายตี้คืนนั้น พญาอาทิจจวงศาก็คลับฝันหันนิมิตนั้นอันหลาก ฝันหันไฟไหม้ปราสาทเวียงใจ๋ แล้วไฟอันนั้นก็เข้าสู่ต๊องต๋นก็มีแล พญาอาทิจจวังสาก็มีหื้อพราหมณ์ปุโรหิตมาต๋ำนายตวายตักฮู้ และดูพราหมณ์ปุโรหิตจึงแต่งอุบายไว้พญา ยังไหว้พญาว่า ข้าแด่พญายศใหญ่ บัดนี้เคราะห์จักเกิดแก่มหาราชเจ้า ควรดีมหาราชเจ้าสงเคราะห์อันนั้นแล้ว ปู๋จาไฟหื้อเอาสัตว์และคนมาปู๋จา มีนางมโนราเป๋นต้น จึงจักป๊นเคราะห์อันนักไปใหญ่อันนี้ พระเจ้าพญาเจ้าก็จักอยู่สำราญไปปายหน้านี้แด่เต๊อะ อุบายอันพราหมณ์ปุโรหิตใค่ก๋ำจัดเจ้าสุทัณณกุมารก็มีสันใด ยามนั้นนางมโนราฮู้เหตุดังอั้น จักเข้าไปสู่ปู๋จาไฟ นางก็มีใจ๋แก่นกัง น้ำต๋าก็ถังยะปัง ก็ฮ้องไห้เข้าไปสู่มาต๋ากึ๊ดหาเจ้าสุทัณณะต๋น เป๋นผัวนางก็ฮ้องร่ำไปมา ส่วนว่านางจันตาผู้เป๋นแม่ ก็ปริเวทนาอืดอ่อนโศกเศร้า จึงหื้อเขาประทับยังนางมโนรา เขาก็เอาตกแต่งดาใส่แล้ว ยังปีกหางแก้วบัวระมวล นางมโนราก็ฮ้องไห้สังเจียรจา แล้วก็ลีลาแอ่นฟ้อน นบกราบไหว้อธิษฐาน แล้วก็ลวดบินหนีขึ้นไปบนอากาศ ไหวนาไปสู่นิพพานหิมพานต์ ก็ลงไปสู่สำนักแห่งพระราศี แล้วก็มอบแหวนตำรงวงงามกับผ้าสบายติ๊บเตศ ฝากไว้กับพระราศี กั๋นว่าสุทัณณกุมารมารอด ขอเจ้าจุ่งเอาตอดปันแก่เจ้าสุโธทนะ แล้วจุ่งบอกขีญา จุประก๋านอันต๋นหนีมานี้แด่เต๊อะ กั๋นนางมโนราสั่งแล้วก็ลวดบินไปสู่เมืองแห่งต๋น อะถะโพธิสัตโต ปัญจะทะกามัง อุปะสะเมติ ในเมื่อโพธิสัตว์เจ้า ได้ผ่าแผ่ข้าศึกศัตรูแล้ว เจ้าก็เข้ามาสู่เมือง ก็ขึ้นไปสู่ปราสาทแห่งคน ก็บ่หันนางมโนราเตวี จึงเข้าไปถามนางจันตะเตวีต๋นเป๋นแม่ เจ้าก็ฮู้แจ้งถี่อันว่านางมโนราหนีไป เจ้าอาลัยรักนางบ่แล้ว จึงถือเอาดาบแก้วกัญไชย ตังธนูไสย เล่มกล้าก็เข้าสู่ป่าดงนา ก็พรานป่าบ่จ๊า ก็เอากั๋นไปล่อสำนักแห่งพระราศี ก็ฮู้ต๋ามนัยยะว่านางมโนราหากสั่งไว้จุประก๋าน เจ้าสุทัณณกุมาร จึงสั่งอำลาพระราศี และรับผ้าสบายและแหวนตำรงของฝาก ก็จะเดินไปป่าไม้ดงกว้าง มีลิงนำตางไปก่อนหน้าหลายคืนหลายวันบ่น้อย ก็ไปรอด ห้องเมืองอุทุมพระเขตห้องเอา อันเป๋นตี้อยู่แห่งนางมโนรา ยามนั้นนางมโนราหันเจ้าสุทัณณะมารอดแล้ว นางก็มีใจ๋ผ่องแผ้ว ยินดีจึงได้ขึ้นไปบอกแก่ป้อแม่ภรรยาแห่งต๋น ก็หื้อฮู้ว่า เจ้าสุทัณณกุมารมารอด ขอป้อแม่จุ่งขุนนา ยามนั้นภรรยาอุทุมพระก็ยินดีมากนัก จึงหื้อนางมโนราได้ฮับเอายังสุทัณณกุมารขึ้นสู่ปราสาท ต้าวไทยราชต้านถอยไปมา ภรรยาก็ใค่ฮู้ยังเหตุว่าลูกเขยผู้นี้วิเศษปานใด จึงบอกหื้อเสนาเอาต้นตาล มาย้ายกองก่อ เอาแป้นมาต่อป้ายบน แล้วหื้อเอาแผ่นเหล็กมากองก่อ เอาแผ่นตองต่อกองแต่ง เอาแผ่นเงินมาจุสิ่ง เอาเสาเหม ยิ่งอย่างใหญ่ เอาเกียนใส่ทรายมากองก่อ เป๋นขั้นได เป๋นขั้นไดเจ็ดจั๊นจุเยี่ยง แล้วหื้อเจ้าสุทัณณกุมารสำแดงฤทธีเก่งกล้า แม้นว่ามีฤทธีเตจะ แต่ก็หากเป๋นเขยแก้วกับปิตมารดา แม้นว่าบ่มีเตจะเก่งกล้า กูจักเข็นฆ่าหื้อต๋ายมรณา ว่าอั้น ยามนั้นเจ้ากุธลกุมาร ก็ยกธนูยิงไปถูกวัตถุตังหลาย หื้อแตกฟุ้งเป๋นปักจวนไปบัดเดียว ส่วนว่าลูกธนูเล่มนั้นก็พดไปเถิงมหาสมุทรสาครกงกา พ พาไปเถิงขอบฟ้าจักรวาล แล้วก็ไปบันดาลกลับคืนมาสู่เจ้า สัพเพ จะนา ยามนั้นเจ้าเมืองตังหลายหันลางจึงปากสาธุก๋าน ส่วนว่าเตวดาตังหลายก็สาธุก๋านมากนัก ยามนั้นพญาอุตัมพละรา ก็หื้อนางมโนราและนางนาฏสนมตังหลายเข้าไปอยู่ในผากั้ง แล้วก็หื้อยื่นมือออกมา แล้วก็หื้อเจ้าสุทนกุมารไป จับเอาว่าเขนผู้ใดจักเป๋นแม่ของนางมโนรา อันจาสุทนกุมาร ก็หันมือมากหลวงหลาย ผ่อมืออันใดก็ยินข่าวจุผู้ จักหื้อกูฮู้ว่ามือใดเป๋นมือนางมโนรานั้นจา ยามนั้นพญาอินตาก็ฮู้เหตุ ก็มาเนรมิตเปตเป๋นแมงวันดำ มาจับยังแขนนางมโนรา เปื้อหื้อสัญญาแจ้งจอดหื้อเจ้าสุทนกุมารได้ฮู้ ยามนั้นเจ้าสุทนกุมาร ก็ก๋ำเอามือนางมโนรา แล้วก็กล่าวว่านางผู้นี้แลหากเป๋นเมียแห่งเฮา ยามนั้นเขาก็เปิดผ้ากั้ง แล้วก็ใค่ดูก็ฮู้ว่าเป๋นนางมโนราแต๊ดีหลี พระอุตมอุตมปาละจึงหื้ออภิเษกเจ้าสุทนกุมาร กับด้วยนางมโนราก็หื้ออยู่เสวยเมืองก็มีแล ตะโตปะลังไปนา แต่นั้นเล่าเจ้าสุทนกุมารก็กึ๊ดเติงหาปิตามารดาป้อแม่ อันอยู่เสวยเมืองเก่าเมืองตน จึงอำลาป้อแม่ตังสอง กลับคืนไปสู่เมืองตน ก็นำเอานางมโนราเมียมิ่งแห่งตน ไปอยู่เสวยเป๋นพญาเมืองอุตระดังเก่า เต๊าก็ตั้งอยู่ในราชธรรม 10 ประก๋าน บำเพ็งหื้อตาน รักษาศีลบ่ขาด จาวเมืองราชบุรีเขาก็อยู่สุขมาก ย้อนบุญเจ้าสุทัณณะหากรักษา ก๋านดับขันธาเจ้าก็เอาตน ไปเกิดบ่องห้องฟ้าเลิศ ตาวติงสาตะวันเตวโลก ก็มีวันนั้นแลนา สัทธา อิมังธัมมเตสนัง อะหะริตวา จาตะกัง สะโมทะเนสิ พระพุทธเจ้าก็นำเอามายังธรรมเตสนาอันนี้ แล้วก็จุมนุมมายังจาตกะอันนี้แถมเล่าว่า ภิกขเว ดูราภิกขุตังหลาย อันว่าพญาอาทิจวงศาวันนั้น คือหากบ่ได้พระสรีสุโธทนะนางจันตาเตวี คือหากบ่ได้นางสรีมหามายาเตวี ในกาละบัดนี้แลนา พญาอุตุมปาละวันนั้น คือหากบ่ได้มหาสารีบุตรเถรบัดนี้แล พระฤๅษี อันอยู่เฝ้าป่าหิมพานต์วันนั้น คือหากบ่ได้มหากัสสปะเถระเจ้า พราหมณ์เมื่อเนื้อวันนั้น หากบ่ได้มหาอนันตรเถรเจ้า พญาอินตา คือหากบ่ได้อุตรเถรในกาละบัดนี้แล พราหมณ์ปโรหิตะ อันจ้างชนส่อวันนั้น คือหากบ่ได้เตวทัตในกาละบัดนี้แลนา นางมโนราอันเป๋นเมียแห่งเจ้าสุทัณณกุมารวันนั้น คือหากบ่ได้พระยโสธราปิมปา หรือว่านางยโสธราปิมปางามแง อันเป๋นแม่เจ้าราหุลตรัสเถระเจ้าบัดนั้นแลนา สาปริสา ส่วนอันว่าคนตังหลายเหลือกว่านั้น คือหากบ่ได้ปริษัทตังสี่ มีภิกขุ ภิกขุณี อุปาสกะ อุปาสกา แห่งตนกูปะตถาคตา ในกาละบัดนี้แล เจ้าสุทัณณกุมารวันนาม คือหากบ่ได้กูปะตถาคตะองค์สรีสัมมาสัมพุทธเจ้า ต๋นเป๋นตี้ตั้งตี้เปิ้งแก่คนและเตวดาตังหลาย แก้วเจ้าตังสามประก๋าน ในกาละนั้นแลนา โย จะปิปุคคละอันผู้เดิดปี๋สง่า หากได้เกิดร่วมจ้าติเจ้าสุทน เวียนวนในวัฏหลายจ้าติ ป่ายลูนมาได้เอาจิตตะต๋นไปอาศัยอยู่เก๊าไม้แก่ อันมีหมาอยู่เฝ้าฮักษา ได้เจียรจากับหมาว่าจักอยู่กับจิ๋มเจ้าบ่ได้ เยียวว่าเปียธิจักบังเกิดแก่ต๋น จึงขออำลาไปเกิดในต๊องแห่งคนก่อนเต๊อะ แล้วจึงเอาต๋นปริสนธิก๋ำเนิดเกิดในต๊องแม่แห่งต๋น ได้เกิดมาเป๋นคน ในจ้าตินี้ได้เกิดฮ่วมจ้าติสุทัณณกุมาร ก็หื้อได้ปู๋จาธาตุเจ้าตะโกงหงสายอดตานแห่งต๋น คือสร้างธรรมสุทนเป๋นยอดจะตายอดตาน หื้อสร้างแต้นจองเป๋นตานดังอั้น ก็หากจักสำริดถีจุเยี่ยงจุประก๋าน บ่อย่าจะแล ตุมเห ภะคะวันตา อันสุต้านตังหลายได้ฟังแล้ว ยังจาตกะอันนี้จงทะลง จ๋ำจื้อไว้ในมโนทวาร จงปากั๋นกระตำบุญเมตตาภาวนา ไปใจ๊ใจ๋แม้นดังลือ ก็จักได้ปบศาสนาแห่งพระอริยสงฆ์เมตไตร ต๋นจักลงมาถลัดพญาเป๋นพระปายหน้า บ่อย่าจะแลนา สุทัณณจาตกัง นิฏฐิตัง กิริยาอันเตสนายังธรรมสุตน ก็บังคมสมเร็จเสด็จ ต้านบรรดาอุบาสก อุบาสิกา ทายกทายิกา ศรัทธานาบุญตังหลาย ตุ๊กต้านตุ๊กคน ในวาระโอกาสตี้อาตมาภาพได้แสดงพระธรรมเตสนาในโอกาสนี้ เป๋นธรรมจื้อว่าสุทน หรือว่าสุทัณณกุมาร ได้จบลงไปเป๋นตี้เรียบร้อย ใจ๋ความธรรมในเรื่องนี้ก็ได้เป๋นเรื่องของกาละตี้คนเฮาต้านตังหลายได้เกิดฮ่วมจาติ ได้เกิดยังพระศรีอริยเมตไตรเจ้า หรือว่าผู้ตี้จักลงมาเกิดในก๋านเสี้ยง 5,000 พระวสา ตี้จะเกิดมานี้ แล้วก็ญาติโยมต้านตังหลาย ในโอกาสตี้ปุคคละบุคคลตี้ได้เกิดในปี๋มะเมีย หรือว่าปี๋ม้า เป๋นปี๋สง่า ได้ปู๋จาธรรมนี้ อันเป๋นธรรมจื้อว่าสุทัณณกุมารเตสน์เตสนาธรรม ก็คือเรื่องราวเรื่องเล่าตี้ได้เกิดฮ่วมจาติยังพระพุทธเจ้า พระพุทธเจ้านี่เกิดจาติทุกจาตินะ ญาติโยมตังหลาย ซึ่งปี๋ม้านี่ต้านก็เกิดนะ จึงเป๋นเจ้าสุทน คนตี้ได้เกิดฮ่วมจาติในสมัยครั้งนั้นก็ได้ไปเฝ้าอยู่ตี้เก๊าไม้แก่นะ แล้วก็มามีหมาเฝ้าอยู่เฝ้าฮักษา แต่หมาตี้เฝ้านั้นบ่สามารถตี้จะล่วงจากเป๋นสัตว์เดรัจฉานได้ ก็จึงได้ขอเกิดเป๋นมนุษย์เป๋นคน ก็ได้เป๋นยอดตานตี้เกิดเป๋นเจ้าสุทัณฑกุมาร แล้วบรรดาญาติโยมต้านสาธุชนตังหลาย ต้านใดตี้เกิดปี๋มะเมียก็ได้ไปจุธาตุเจ๊ายังตะกงหงสาตี้ประเทศพม่าปู๊นนะ ยอดตานแห่งก๋านตานนี้ก็หื้อตานทำจะต๋านี้เป๋นตาน แล้วก็ตานแต้นจอง แต้นจองนั่นก็คือแต้นวาง อันเป๋นแต้นตี้พระพุทธเจ้าได้นั่งแต้นแก้วบัลลังก์ก๋าน แต้นจองก็จองก็วางของบริขารพระเจ้านะ ญาติโยมตังหลาย ดังนั้นแล้วในโอกาสตี้อาตมาภาพได้แสดงธรรมเรื่องนี้จบลงไปเป๋นตี้เรียบร้อย ก็ขอกับบรรดาศรัทธาญาติโยม สาธุชนพุทธบริษัทต้านตังหลาย ในโอกาสนี้ตี้ฮับฟัง บรรดาศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟัง เฮาต้านตังหลาย ตี้ฮับฟังแล้ว ก็เป๋นบุญเป๋นกุศลจากจิตจากใจ๋ จากก๋านบรรดาศรัทธาญาติโยม ต้านตังหลายทุกต้านทุกคน ได้ร่วมเป๋นบุญ ได้ร่วมเป๋นกุศลในโอกาสนี้นะ ญาติโยมนะต้านตังหลาย ซึ่งในโอกาสนี้บรรดาญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย ได้ฮับฟังจบลงไปเป๋นตี้เรียบร้อยแล้ว อาตมาภาพจักได้ปั๋นโจคปั๋นใจ๋ ปั๋นปอนหื้อกับบรรดาคณะศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟัง ซึ่งเป๋นคณะเจ้าภาพ ก็เรียนเจิญต้านได้ตั้งอกตั้งใจ๋ อยู่ตางบ้านตางจอง อยู่ตางบ้าน หรือว่าอยู่ตางคลื่น ฮับฟังคลื่นวิทยุ ในส่วนของลิงก์สัญญาณไปเถิงวัดพระบาทอุดม อำเภอฝาง วัดศรีปันเงิน อำเภอสันป่าตอง บ้านต้งเรดิโอ อำเภอสันป่าตอง มนต์เสียงธรรมแม่แจ่ม วัดห้วยตองสัก อำเภอจอมตองก็ดี คลื่น 104.50 วัดฝายหินก็ดี ก็ทุกท่านทุกคนน้อมสดับตับฟัง โดยเฉพาะบรรดาญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลายตี้ฮับฟังในกล่องข้อความเข้ามา ซึ่งวันนี้อาตมาภาพจะได้จัด 2 ชั่วโมงต่อไป ชั่วโมงต่อไปจะทักทายญาติโยมในชั่วโมงต่อไปเนาะ ชั่วโมงนี้ยังบ่ทักทายเตื้อ ก็จะได้แสดงธรรมสักกำนึ่ง เมื่อได้ปั๋นปอนจบลงไปแล้ว ก็จะได้พักอิริยาบถสักกำ แล้วก็บรรดาศรัทธาญาติโยมตี้อยู่ตางบ้านตางจองก็เตรียมตั๋วฟังในกัณฑ์ตี้สอง ในรายการนี้อาตมาภาพก็จะได้จัดไปทั้ง 2 ชั่วโมงในเพจไลฟ์ในโอกาสนี้นะ ญาติโยมตังหลาย ต๋อนนี้ก็เรียนเจิญเจ้าภาพอันหมายมีนายอนันต์ นางสุรพี คำหน่อแก้ว ได้ฮับปอนเนาะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณี โชติระโส ยะถา อิมินา ปุปปะปุปปาระจะตานัง จตุปัจจัยตายะวัตถุตานะ ปะตัง ตานัง อุทธิสะตานัง นิพพานะปัจจโย โหตุ โน นิจจัง ดีและอาจจะในวันนี้ก็หากเป๋นวันดีสลี สุขมังคละอันผาเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีนายอนันต์ นางสุรพี คำหน่อแก้วก็มาเป๋นต้นเป๋นประธาน พร้อมด้วยบรรดาญาติมิตรปี้น้องจุกู้จุคน ตนตั๋วได้อยู่บ้านเลขตี้ 296/64 หมู่บ้านเดอะลากูน่าโฮม หมู่ตี้ 2 เฟส 2 ซอย 15 ตำบลหนองจ๊อม อำเภอสันทราย จังหวัดเจียงใหม่ บ่ละเสียยังฮีตของประเพณีนิยมได้น้อมถวายจตุปัจจัยมวลฝูงนี้จำนวน 900 บาท ได้ปู๋จาพระธรรมเตสนาสืบชะตาเสริมบารมีต่ออายุของตนตั๋ว ทำชะตาจื้อว่าท่านสุทน ปี๋สะง้า ปี๋มะเมีย และบ่าเต้าแต่นั้นจักน้อมนำถวายเป๋นตานอุทิศส่วนบุญส่วนกุศลฝากไปเถิงป้อเกิดแม่เกิดเจ้ากรรมนายเวรเตวบุตร เตวดาเจ้าตี้เจ้าตาง เจ้าดินเจ้าแดน เจ้าห้องเจ้าเฮือน เจ้าบ้านเจ้าจอง ในทีฆากาละวันนี้ยามนี้ บุญกุศลได้สะท้อนย้อนกับครอบครัวของนายอานันต์ นางสุรพี คำหน่อแก้ว ในทีฆากาละวันนี้ หื้อได้อยู่เย็นเป๋นสุข อายุมั่นขวัญยืน ปราศจากตุ๊กข์โศก โรคภัยไข้เจ็บ อย่าได้มีสิ่งใดมาก้ำมากาย ปุญญราศีได้ทำบุญทำตานแล้ว ก็ขอหื้อเป๋นกตัญญูกตเวทิตา หื้อได้ปกปักรักษา หื้อมีอายุยืนยาว ขวบเข้าพรรษา จะได้กาดได้กา ก้ำจูดูแล บวรพระพุทธศาสนา หื้อองค์พระสรีสัมมาสัมพุทธเจ้าไปยืนยาว นานทีกาลนั้นจุ่งจะมี เตื้องแต๊ดีหลี อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก โหนตุ สัพพทา ทุกขโรคา ภยา เวรา โสกา จันจุจุปัททวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตชะสา จยสิทธิ ธานัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒิ จะ ยสวา สตวัสสา จะ อายุ จะ ชีวสิทธิ ภวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตรายโย สุขี ทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ภัตตาหาร ธนัง จตุปัจจัย ธนัง วุฑฒิ สะ ธนัง นิพพานัง ปรมัง สุขัง ก็ขออนุโมทนาขอบคุณกับบุญตี้เกิดจากจิต บุญตี้เกิดจากใจ๋ ตี้ได้ปู๋จาพระสัทธรรมเตสนาธรรมจะต๋าว่าสุทน ได้เตสน์เตสนาธรรมในวันนี้ รายก๋านธรรมะยามแลง สารธรรมยามแลง ช่วงมรดกธรรมปื๊นเมือง ในกาละประจ๋ำวันอังคาร ซึ่งอาตมาภาพ พระครูปลัดกิตติพงศ์ กิตติโสภโณ พระอาจารย์แก่นได้ดำเนินรายก๋านในโอกาสนี้ ก็ขออนุโมทนาขอบคุณบุญตี้เกิดจากกุศลเจตนาของคุณโยมอนันต์ คุณโยมสุรพี คำหน่อแก้ว ตี้ได้ร่วมถวายจตุปัจจัยกัณฑ์เทศน์ 900 บาท เพื่อเป๋นก้าน้ำก้าไฟ ค่าสัญญาณอินเทอร์เน็ต ลิงก์สัญญาณธรรมะในคลื่นต่างๆ แล้วก็ได้น้อมถวายจตุปัจจัยเพื่อเป๋นทุนเล่าเรียนก๋านศึกษา แก่พระภิกษุสงฆ์องค์สามเณร ตลอดเถิงได้น้อมถวายจตุปัจจัยใจ๊สอยต๋ามเจตนารมณ์ของพระภิกษุสงฆ์องค์สามเณรของวัดสันกะยอมในโอกาสนี้ บุญใดกุศลใดตี้ได้ทำแล้วก็ขอหื้อหิมาก้าขึ้น กึ๊ดสิ่งใดประสงค์สิ่งใดตี้ชอบประกอบไปด้วยธรรม ก็ขอจงพลันสำเร็จ จงพลันสำเร็จ จงทุกประก๋าน แม้นว่าท่านได้กระทำบุญในครั้งนี้ ก็ขอหื้อสมความมุ่งมาดปรารถนา กึ๊ดสิ่งใดประสงค์สิ่งใดตี้ชอบประกอบไปด้วยธรรม ก็ขอหื้อสำเร็จจงทุกประก๋าน อายุ วรรณะ สุขะ พละ ธนสารสมบัติ คุณสารสมบัติทุกๆ ต้าน ทุกๆ คนด้วยกาละบัดนี้เน่อ สาธุ สาธุ จุผู้จุคน ตึงคณะศรัทธาญาติโยมตี้ได้ฮับฟังในโอกาสนี้ตวยเน่อ ญาติโยมและต้านตังหลายตี้ได้ฮับฟังรายก๋านธรรมะยามแลง ช่วงมรดกธรรมปื๊นเมืองนะ เพื่ออนุรักษ์ฮักษาประเพณีวัฒนธรรมของตางล้านนาของเฮาเน่อ ญาติโยมและต้านตังหลาย ก็ต้องขออนุโมทนาขอบคุณกับบรรดาศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ญาติโยมตังหลาย ในโอกาสนี้ตี้บรรดาญาติโยมได้ฮับฟังรายก๋านธรรมะสู่อกสู่ใจ๋ได้กาละครั้งนี้ ในโอกาสนี้ก็ในช่วงตี้สอง เวลา 4 โมงจ๋นเถิงเวลา 5 โมง อาตมาภาพก็จะได้เตสน์เตสนาธรรมอานิสงส์ตานหาคนต๋าย อุทิศไปหายังผู้วายชนม์ ซึ่งหมายมีเจ้าภาพร้อยตำรวจตรีจรัส ธนวรรณ ยิ่งเจริญ แล้วก็บรรดาครอบครัวของท่านได้อุทิศบุญกุศลฝากไปเถิงป้อน้อยมูล พุทธงาม ตลอดเถิงป้อแก้ว พุทธงาม ป้อหลวงสำราญ พุทธงาม ป้อทน ยิ่งเจริญ และนางสุนันท์ ยิ่งเจริญเนาะ ในโอกาสนี้ ก็ต๋อนนี้จะได้พักเบรก หื้อบรรดาศรัทธาญาติโยมได้ผ่อนคลาย รับฟังเพลงศีลห้า ซึ่งทางจ้างซอคุณโยมวิไล ชัยประการ ได้ฝากกับทางรายก๋าน ได้ฟังค่าวฮ่ำ กำล้านนา ซอปื๊นเมืองเนาะ ญาติโยมตังหลาย เป๋นซอฮ้องเพลงเนี่ย เรื่องของศีลห้านะ ญาติโยมตังหลาย ตี้เปิดต้นรายก๋านหื้อบรรดาญาติโยมต้านสาธุชนและต้านตังหลาย ก็พักสักกำนึ่ง ญาติโยมก็ฟัง หลังจากนั้นอาตมาภาพก็จะได้เข้าสู่รายก๋านธรรมะสืบต่อไป ดังนั้นก็พักเบรกประมาณ 6-7 นาทีเนาะ ญาติโยมตังหลายเนาะ น้อย เป็ด ไก่ หมู หมา ตังหลาย สัตว์มีปีก บินไปบินไป ฝูงนิวฝูงปลา โอ้ สัตว์ตี้มีลมหายใจ๋ มนุษย์ตังหลาย ได้เบียดเบียด บุบตีเป๋นข้า ยามเยียด หื้อเขาได้ขาด ลมปราณคนเฮามนุษย์ ลุ่มฟ้าสัตว์ในโลกลา สงสาร เขาล้วนกั๋วต๋ายเหมือนกั๋น เว้นต๋ามฆ่าสัตว์ ฆ่า ข้อสองจื้ออทินนา มีใจ๋โมหะไปลักหยิบลักจิ้ม ของเปิ้นหวงห้าม กู้สิ่งตี้มีเจ้าของ เจ้าของบ่ว่าของน้อยของนัก มือยาวไล่ลักเอาของเปิ้นเป๋นของตั๋ว ตี้แนวย่องเบา ลักครัว คนจ๋นบ่กั๋วแต่ คนตี้ลักลอบลองของยิ่งราวตกของคนอื่น หยิบเอายามเปิ้นบ่มึง ถือว่าเป๋นอทินนา ชิงทรัพย์ปล้นจี้เปิ้นนั้น นอกบ้านในบ้าน เคหา ล้วงกระเป๋า เอาของเปิ้นมา ล้วนผิดศีลอทินนากู้อย่าง ข้อสาม กาเมสุมิจฉา นี่เป๋นปัญหาแตกบ้าง บ่ดีนอกใจ๋คู่ข้าง มันจะแตกหมาง ครอบครัวผิดเมียผิดผัวเปิ้นนั้น นอกอกนอกใจ๋กู้ตั๋ว ปาหื้อหัวใจ๋หมองมัว เข้าของครอบครัวจะวินาศ เป๋นกิ๊กเป๋นจู๊เป๋นเจิง อย่าได้ลุ่มหลงเด็ดขาด มันจะปาหื้อลำบาก ลูกเต้าแตกกาลาโม กิเลสกา ธรรมะสู่ใจ๋สบายๆ เมื่อได้ฟัง ฟังแล้วมีสุขทุกสถาน ฟังแล้วต่างทำบุญสุนทรทาน ธรรมะบรรณาการ การสำราญใจ๋ ได้ฟังแล้วฉุกคิดสักนิดหนึ่ง ใจ๋คะนึงคิดให้ซึ้งอย่างฮู้หลาย ธรรมะดี ธรรมะร้าย ให้เข้าใจ๋ ธรรมะทั้งหลายคือธรรมะประจ๋ำใจ๋ สิ่งดีนำไปประพฤติปฏิบัติ สิ่งร้ายนำไปขัดเกลาให้ขาวใส ธรรมะบรรเจิดเกิดตี้ใจ๋ แสงสว่างสดใสในใจ๋ทุกๆ คน หมั่นฟังหมั่นฮู้ หมั่นดูหมั่นเห็น ฮู้ไว้ใจ้ว่าใส่บ่าแบกหาม สาธุชนตังหลาย เปื้อประดับสติปัญญาเพิ่มพูนบารมี ขอเจริญพร อุบาสกอุบาสิกา ทายกทายิกา ศรัทธานาบุญตังหลาย กู้ต้านกู้คน ในช่วงตี้สองของรายการธรรมะยามแลง มรดกธรรมพื้นเมือง เวลา 16 นาฬิกาถึงเวลา 17 นาฬิกา ซึ่งทุกครั้งท่านพระอาจารย์พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ท่านได้ดำเนินรายการต่อจากอาตมาภาพ ซึ่งในโอกาสวันนี้ติดภาระ ทางท่านพระครูอภิวัฒนวิกรม พระอาจารย์บรรยง อภิวัฒโน ผู้ดำเนินโครงการสารธรรมยามแลง มรดกธรรมพื้นเมือง ได้หื้อเกล้ากับผมอาตมาภาพได้เข้าสู่รายการธรรมะ เป๋นช่วงตี้สอง ชั่วโมงตี้สอง ในญาติโยมต้านตังหลาย ญาติโยมตังหลายก็จะไปฟังหมุนคลื่นไปตางใดเต๊อะเน่อ พบปะกั๋นแถม 1 ชั่วโมง ในชั่วโมงนี้ก็จะเป๋นธรรมพื้นเมืองเหมือนเช่นเดียวกั๋น ซึ่งหมายมีเจ้าภาพ ร้อยตำรวจตรีจรัญ คุณโยมธนวรรณ ยิ่งเจริญ อุทิศส่วนกุศลไปหายังป้อน้อยมูล พุทธงาม แม่แก้ว พุทธงาม แล้วก็ป้อหลวงสำราญ พุทธงาม ป้อทน ยิ่งเจริญ นางสุนันท์ ยิ่งเจริญเน่อ อันนี้ก็ได้เป๋นเจ้าภาพเจ้ากั๋น ในโอกาสตี้อาตมาภาพได้เป๋นองค์แสดงพระธรรมเตสนาในโอกาสนี้ ซึ่งในพูดงามเนาะ นามสกุลพูดงาม ก็ขอสุมาอภัยกับทางเจ้าภาพเจ้ากั๋น อาจจะอู้จ๋าในส่วนของรายจื้อรายนามของท่านผิดไป ก็ขอเจริญพรอนุโมทนาขอบคุณกับร้อยตำรวจตรีจรัญ คุณโยมธนวรรณ ยิ่งเจริญ อุทิศไปหายังป้อน้อยมูล พูดงาม แม่แก้ว พูดงาม ป้อหลวงสำราญ พูดงาม ป้อทน ยิ่งเจริญ นางสุนันท์ ยิ่งเจริญ ก็อนุโมทนาเจ้าภาพเจ้ากั๋นจตุปัจจัย 500 บาท แล้วก็ยังได้เป๋นเจ้าภาพร่วมบุญงานกฐินของทางวัดสันขยอมอีก 500 บาท ก็ขออนุโมทนาขอบคุณเป๋นอย่างยิ่ง ซึ่งในโอกาสนี้จะได้เตสน์ธรรมเตสนา อันจื้อว่าอานิสงส์ตานหาคนต๋าย เตสน์ธรรมอุทิศล่วงลับดับขันธ์ไป ก็ขอเรียนเจิญเจ้าภาพเจ้ากั๋นและบรรดาอุบาสกอุบาสิกา ทุกต้านทุกคนได้ร่วมกั๋นฮับฟังพร้อมเพรียงกั๋นกับต้านเจ้าภาพ ซึ่งทางต้านเจ้าภาพได้มีใจ๋อันเป๋นกุศล น้อมนำบุญกิ๋นบุญตานอุทิศไปหายังผู้วายชนม์ ธรรมนี้ก็จะเป๋นบุญกุศลอุทิศไปหายังตั๋วต้น หื้อป๊นจาก ตางตี้ยากผากตางตี้ตุ๊กข์ หื้อได้เถิงสุขไปในทีฆากาละวันนี้ ก็เรียนเจิญทุกท่านได้น้อมสดับตับฟังพระธรรมเตสนาสืบต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะจิรัง วัตตะยัง กาโย ปัทวิง อะธิเสสะติ สุทโธ อะเปตะวิญญาโณ นิรรถัง วะกะลิงกาลัง ติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายเฒ่าแก่ ตังป้อแม่ศรัทธา ตังอาวอาน้าป้ามาพร้อมหน้า ลูกหลานป้ออาจ๋ารย์หนานน้อย ป้อต๋าบอดต๋ำก้อยมองขี สุปุรีอมเมียง แป๋งหน้าเกี้ยงสดใส พ่องอยู่บ้านไก๋ พ่องก็อยู่บ้านไก๋ ถามกั๋นสอดไส้ไปมา กิ๋นข้าวแล้วก๋ายังจะตี้บ้าน บ่ได้เมื่อยค้านลุงลงเฮือน หารูปเยินดอกไม้ น้อมกราบไหว้ฟังธรรม ใส่สูทขาวดำไว้โศก ความวิปโยคโลกา ต่างอาลัยหาผู้นับสังขาร ไปสู่ปรโลกไปนา มนุษย์โลกลาจะเยง เมื่อฮู้เข่งต้องดินบ่สิ้นลมหายใจ๋ ได้เกยปาสะไหลผู้โอ เกยได้เตียมกู้เตียมนอน เกยได้หนุนหมอนห่มผ้า เกยเป๋นผัวเมียมาต๋ายเสียภาคหน้า มาแสนห่วงหาอาลัย เกยเป๋นลูกสายใจ๋เลี้ยงมาแต่น้อย เกยได้เอ่อจะจอย ไขว่อู้จ๋าแล้วก็ป่อยลวด มรณาไก๋ต๋าจากว่าจ่อย ว่าปาตี้ต่ำก้อยน้อยอกหมองใจ๋ จักไปผ่อใผจักเหมือนลูกกา บางพ่องเกยเตียวต้องกาไปได้ ไปเหนือเกยใต้ด้วยใจ๋ จ้วยเหลือบ้านเหนือบ้านใต้ เปื้อนเจ็บเปื้อนไข้ บ่ทำใจ๋ไก๋มันมาเหี่ยมใจ๋ สุขตกเปื้อนบ้านใผใผกล่าวตานว่าเป๋นคนดีมาด่วนลานี จีวีเหลี่ยงเสี้ยงขาดมาแสนอนาถเสียแต๊แลนอ ลางพ่องกำปอ เป๋นสาวบ่าวแถวก๋ำลังหุมแอ่ว สนุกสุขเสริญปากั๋นเพลิดเพลิน ซื้อรถมาขี่ซ้อนสอง ซ้อนสาม ซ้อนสี่ ซ้อนห้า ซ้อนหก ขี่แอ่วไปงาน เหมือนจะเซาะซานขึ้นบนเมฆฟ้า บ่กึ๊ดหลังหน้าเถิงอันตราย จีวิตวายวาย ต๋ายหงขาดดิ้นรถสะแหล่ปื้น สองลายสามลายจึงจ๋นกั๋นต๋าย แล้วก็ตึงวันบ่เหี่ยเต๋มไป ด้วยเลือดมันสมองไหล หรือเลือดคั่งภายใน ขอฮักเสียจ่อยโอยหนอ หน้าต่ำก้อย แสนเวทนา สาธุจานา ป้อแม่แก่เฒ่า พระพุทธเจ้ากล่าวไว้เป๋นพุทธสุภาษิตว่า ปรมาโท มัจจุโน ปัตตัง ความประมาทเป๋นหนตาง ซึ่งความต๋าย มนุษย์หญิงจายสมัยเดี๋ยวนี้ ชอบลกหลีกลี้กำสอนว่าบ่ใค่นอน สอนบ่ใค่เจื้อ ป้อแม่ก๋ายเบื่อละอา หากำมาอู้จ๋ากล่าวแก่ อวดลกอวดแน่ เถิงแก่ความต๋าย พ่องเป๋นเจ้านายมีหลายมากโพ ก๋ำลังเฮียนฮู้เป๋นนักศึกษา เถิงปริญญาเจริญก้าวหน้า มัจจุราชราชา ก้าก็บ่เอ็นดู เพราะบางคนนั้นเป๋นตั๋วโก้ ฮู้ว่าใผผ่ออาจว่าก่อยดูว่าเป๋นผู้ฮู้ฉลาด วางธรรมาสน์เหมือนคนผู้ดี ฐานะดีมีเงินจ้วยใจ๊ บ่ยากไร้อับจน แต่น่าสะหงนเพราะเป๋นคนประมาท บ่ฮู้ใส่บาตรทำบุญ บ่ฮู้คุณแก้วเจ้าตังสาม บ่ฮู้ไต่ถามบัณฑิตนักปราชญ์ บ่ฉลาดขาดคุณธรรม บ่ฮู้น้อมนำ กราบไหว้ใจ๋บอดใบ้งมงาย น่าดีเสียดาย รูปร่างใจ๋เหินหน้าเหินหน้าห่างศีลธรรม นอกใสในดำมืดเศร้า สุดแต่ไหว้พระเจ้าก็บ่เป๋นเก๋ณฑ์ของตาน ก็บ่ถูกเป๋นหน้านี้อายลูกหลานเหลนหน้าเต้า ว่าแสงคลิเป๋นคนหลวกอวดฮู้ ชอบอวดโวลม องค์พระพุทธเจ้าไว้กล่าวแววว่า โย ปะโร มัจจติ ภะละยัง บัณฑิโต โส มีใจ๋ความว่าคนโง่ ถ้าฮู้ว่าตั๋วโง่ ก็จะเป๋นคนมีปัญญาได้ เป๋นปราชญ์ไม้ไต้นำตาง บ่ผัว บ่มัวพรางมืดบอด ฮู้แจ้งกระจอดสงสาร ฮู้เถิงก๋านเกิดแก่เจ็บต๋ายแน่จริง อาจาแน่ยิ่งใจ๋ อยากอยู่ได้บ้างเป่า คะนิงเล่าตั๋วตน เกิดเป๋นคนนึ่งจาติ หมั่นใส่บาตรทำบุญ ศรัทธาหนุนแก่กา มีศีลห้าดวงใส ก๋ายวาจาใจ๋สุภาพ ฮู้น้อมกราบสังฆา อย่ามัวหามัวมืด จิตใจ๋จืดตั้งตาน ใจ๋ใจ๋บานเผื่อแผ่คุณป้อแม่ครูบาอาจ๋ารย์ ละเวียกละก๋านเป๋นหว่าง มาจ้วยล้างขสีมวลขีกิเลสมัน ฟังเตสน์ภาวนา ศีลสมาธิปัญญาล้ำเลิศของพระเสริฐแจ้งใส บำเพ็งไปใจ๋ใจ๋ เตี้ยงจักได้สุขใจ๋ในจาตินี้และจาติหน้า อย่าได้รอวันถ้าผูกวันเห่อ อย่าหวังเอามือถือ ถือเอายื่นหื้อ มันบ่เหมือนของซื้อในกาดในเล เงินทองเฮามี เอาเมื่อใดก็ได้ องค์พระตี้ไหว้ว่าไว้เป๋นความเปียร อ้างปี๋อ้างเดือน ปี๋นี้ปี๋หน้าความต๋ายบ่ถ้าไหล ไหลตวยตึงวัน ป้อแม่ปี้น้อง มูลศรัทธาก็หันต๋ายกั๋นตึงวัน มนุษย์ลุ่มไตพ่องก็เจ็บป่วยไข้ได้วันสองวัน พ่องก็กะทันหันความดันลมขึ้น จักจักตื่นตื่นก็ตื่นตื่นก็ลวดต๋าย ไปเป๋นโรคหัวใจ๋นอนในอยู่ห้อง หายใจ๋ขัดข้องม่วนหมอง ขี่อาชีวาขี่รถนาไปมา ขึ้นเหนือล่องใต้บ่เจ็บป่วย เจ็บไข้ก็ป้อยมาต๋าย บ่มีนิมิตหมายบอกไว้ล่วงหน้า ปี้น้องเจ้าข้าจงพิจารณา องค์พระศรัทธาตี้ไหว้ พรรณนาเก้าจี อัฏฐะเทวะกิจจามาตะปัง โกสัญญามะระณังสุเว อานิมิตตะมันตะจะ อิทะจีวิตัง ก๋านรีบหามทำความดีเสียในวันนี้ ใผเล่าจักฮู้ว่าความต๋ายจักเถิงพวกนี้ บ่มีนิมิตและเครื่องหมายตี้จะบอกหื้อฮู้ว่า จะต๋ายเวลาไหนเมื่อใด เพราะว่าจีวิตความเป๋นอยู่ของสัตว์ตังหลาย เนื่องด้วยสมอารมณ์มาหายใจ๋เอาออก ประกอบไปด้วยธาตุตังสี่ ดินน้ำลมไฟ เลี้ยงอยู่ด้วยมัจจปัจจัยตังสี่ บ่เป๋นตี้อดทนเป๋น สรีระรถยนต์ปอทนอยู่ได้ ถูกความเจ็บฮ้อนไหม้ก็ตุ๊กขเวทนา จะอุปมาเหมือนดวงพระอาทิตย์มาไฟมาไหม้ขีดจุดต๋ามไป ไฟไหม้ลามเผาไหม้ เตียมเล่มอันใหญ่ใสยาวว่าแสงสะเกาวนวลผ่อง แจ๋งใสส่องยืนนาน ถ้าลมปั๊ดปาน ถูกต้องแสงแจ้งส่องก็ดับไป อันนี้สันใด จีวิตของสัตว์ตังหลาย อุปมาดังอันนั้นแลนา ต่อไปก็องค์ศรัทธาบัณฑิตนักปราชญ์เจ้า ต้านผู้ฉลาดเปรียบอุปมาจีวิตสัตว์มนุษย์ถ้วนหน้า เหมือนฝนจากฟ้าไหลหลั่งลงมา หยดย้อยหญ้าคาพฤกษา ใบไม้หยาดหยดนาไวยาแวววาว ต้องแสงขาวดังแก้ว แล้วก็แห้งเหียดหายไป มีแถมในเหมือนหอยขีดน้ำ บ่หันซ้ำปอซอง บ่ฮู้แนวกอง ขีดน้ำคือบ่ฮู้พร่ำวันต๋าย จีวิตเหมือนก้อนน้ำลาย บวนคายออกปาก คาถล่มลงดิน สูญฝุ่นหินดินทราย ย่อมมายา จีวิตเหมือนเอา จิ๊นผ้าย่างไฟเผาไหม้ไป เตื้อเล็กเตื้อน้อย สุกเรียบร้อยอยู่ในห้องครัว จีวิตเหมือนงัวเขาจูงไปฆ่า แล้วก็ย่างจ๊า เข้ามาค้อนบุบตี๋ยกบาทนา วิธีเตียวไปใจ๊ใจ๋ เตียวย่างเข้าใก้สู่มรณา ยถานั้นนา มีสันใดมัจจุราชา อันว่าความต๋ายมันหิวกระหาย ค่ำค่าชราพยาธิแก่กล้า ไล่ตวยต๋ามตั๋วตน ตุ๊กข์คืนวันยามใจ๊ใจ๋ เพราะเหตุนั้นไส้จุ่งปากั๋นฮีบมาได้ หื้อตานเป๋นเกินสะพาน ก้ำสมปานไปนาสู่เมืองมหาเนรปาน เมื่อพญามารบ่มาเถิง เติงฮอดอย่าได้ละตอดละสา รูปร่างก๋ายาดุจดั่งภาชนะหม้อดินฮู้ปังเพน แตกม้างเป๋นอยู่ชั่วครั้งชั่วคราว บ่ยื้อยืนยาวเตี้ยงมั่น ฮู้ความเหี่ยงไปมา บ่ว่าครูบาสังฆเจ้าก็ดี บ่ว่าหนุ่มแก่เฒ่าญิงจาย บ่ว่าเจ้านายยศใหญ่ บ่ว่าคนไพร่เศรษฐี ก็ย่อมต๋ายเป๋นผีหมดเสี้ยง หน้าหมองหม่นเมี่ยงโศกา โอยหนอ อนิจจา วาตะสังขารา สังขารนี้นา บ่มั่นบ่เตี้ยง แล้วก็บิดเบี่ยงไปมา บางคนหากับต๋าเมื่อเจ๊า นั่งกิ๋นข้าวฮ่วมกั๋น อู้จ๋ากั๋นพร่ำพำ เมื่อมืดค่ำป้อยเอาเข้าสู่มรณา บางคนเมื่อคืนนา อู้กั๋นจ๋าหยอกเย้า เถิงเจ๊าลวดมรณา บางคนไปมา มาก๊าขายในกาด เพราะความประมาทถูกรถจนต๋ายไปก็มี บางคนเป๋นดีมีทรัพย์สินเงินทอง ใส่ทองย่องนัก 10 20 บาท บ่ได้นึกขวาดเถิงอันตราย ถูกโจรฆ่าต๋ายก็บ่มีตี้สงสัย พ่องตุ๊กข์คอยเซาะ สอดขอตานบุญเก่าบันดาล มั่งมูลตุ้นเต้า พ่องอยู่จ๋นแก่เฒ่าชรา เพราะบุญนำมาเตี่ยมตม พ่องกัดงากมหัวใจ๋ จิตหวั่นไหวบาครั้ง กึ๊ดนักหานั่งอาวรณ์ ล้มลงนอนกิ้งเกือ เปื้อเอาเจื้อกมัดคอ แถมบ่ปอกิ๋นยาเล่นเหตุต๋ายย่าง ทุเรศทารุณ พ่องใจ๋บุญเข่งครัด ยังหันเข้าวัดเข้าวา ใส่บาตรป้อยมา พยาธิบัดเดียวลวดต๋ายไปก็มีแล องค์พระมุนีเตื๋อนกล่าวไว้ว่า อจิรัง วาตายัง กาโย ปัทวิง อติเสสติ สุทโธ อเปตวิญญาโณ นิรัตถัง วะกะลิงกะลัง ความว่าร่างก๋ายตั๋วต๋นของเฮานี้บ่นานเต้าใดหนอ จักได้ไปหนอทับอยู่เหนือแผ่นดิน เป๋นของสูญเปล่า กั๋นว่าปราศจากวิญญาณ ไปแล้วเป๋นประดุจต้นไม้อันนาเข้าว่าสัตว์ตอดแล้วในป่าจ๊า หาประโยชนะสังบ่ได้ ป้อแม่ศรัทธา ตี้มานั่งไหว้จุ่งปากั๋นได้พิจารณาด้วยสติปัญญาตี้แจ้งแต๊แลนา เกิดหน้าตี้ไปมาโศกาเศร้าโศก เกิดมาในโลกโลกี สมบัติมากมีฮิหอมไว้ใจ๊ ต๋ายแล้วก็บ่ได้ไปโตย แม่นมีผัวเมียงามแสนสบาย ผัวใส่สลางก็ยังฮูบฮ่างฆ่ากั๋นไปมา สุดแสนอาลัยก็เอาตวยไปบ่ได้ เต้ามอกมาลักนั่งไห้ต๋าใก้บวมปอง หามหีบศพมายองผาสาท เอาน้ำหยาดลงดิน เอาด้ายสายสิญจน์จักลากออกจากบ้านเกหา สู่ศาลาป่าจ๊าก็ปากั๋นอ่อยนาขึ้นมา คนเฮานี่นาเหมือนมาอย่างจอดนาศาลาและลมไม้ กั๋นว่าแจ้งรุ่งแล้ว ต่างคนก็ต่างจากกั๋นไป บ่มีสังอันใดไปตวยป่าเถื่อน มีแต่เปื้อนสองสหาย จื้อว่านายบุญและนายบาป มาขนาดน้ำตางบ่อาจนาสะวางเฮาได้ เมื่อเฮาไปเป๋นคนนั้นไส้ ได้ผูกไม้ไว้ไมตรี เขาบ่อาจหนีเลิกละ ชาวาอิวะ เหมือนเงาติดต๋ามตั๋วต๋น กุศลนาคือบุญ อกุศลคือบาป ย่อมติดต๋ามต๋นไปตุ๊กจาติบ่หนีพรากไปไหน กั๋นว่าสหายใจ๋บุญไปก่อน จักได้ไปทะลงผ้าผ่อน สัมปันติเป๋นข้าวติ๊บน้ำติ๊บ 10 ประก๋าน กั๋นสหายผู้ใจ๋หาญกาหญ่าไปเถิงก่อน เตี้ยงตุ๊กข์เดือดร้อนเวทนาตกอเวจี อ่อยนาตังสี่ก็มีมรณะหกเป๋นต้น ตุ๊กข์เหลือล้นปอประมาณ ต้านผู้ใดหันอนิจจสงสารตี้แจ้ง จุ่งรีบแสงกระตำบุญกิ๋นตานหนุน อย่าขาดบริจาคเตตาน ฮักษาศีลเจียงคานแปดห้า บ่ว่าทาร้อนนาเปิ้นทำบุญตวยหาตั๋วเป๋ง อัตตาสัจจังแม่นมั่น อย่าได้กึ๊ดสั้น หวังน้ำห้วยนา หวังน้ำฟ้าป๋ายบน ผ่อบ่หันหนป๋ายบนนาเมฆฟ้า ไก๋เหมือนฟ้ากับดิน องค์พระมุนินทร์พระพุทธเจ้าสอนบอกกล่าวเดิมมาว่า อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้เปิ้งของตนนั้นแล แลป้อแม่ศรัทธาเอาอาปี้น้อง อันมาฟังธรรมเตสนาคลื่นวิทยุเพื่อชาวประชาสีขาวก็ดี คลื่นวิทยุ 104.50 เมกะเฮิรตซ์ แห่งวัดฝายหินก็ดี คลื่นวัดปันสีปันเงิน วัดพระบาทอุดม อำเภอฝางก็ดี มนต์เสียงธรรมแม่แจ่มบ้านต้งเรดิโอ สันป่าตองก็ดี ตุ๊กต้านตุ๊กคนตี้ได้น้อมสดับฮับฟังธรรมเตสนา ตังญิงจายเจ้านายมากหน้า มาอยู่เฝ้าถ้าฟังธรรม เปื้อจักอุทิศส่วนบุญส่วนกุศลอันหมายมีเจ้าภาพร้อยตำรวจตรีจรัญ คุณธนวันยิ่งเจริญ เป๋นเจ้าภาพเจ้าจักอุทิศส่วนกุศลนี้ฝากไปหา ยังป้อน้อยมูลพูดงาม แม่แก้วพูดงาม ตลอดเถิงบุญและศรัทธา ป้อหลวงสำราญพูดงาม ป้อทนยิ่งเจริญ นางสุนันท์ยิ่งเจริญ ผู้ได้เถิงแก่กรรมไปสู่ปรโลกไปนา ขอกุศลผลบุญแก่กาไปฮอดไปเถิง สมกำเปิงจิตเจตนา หื้อป๊นเขตอบาย แม่นว่าเจ้าตังหลายตี้กล่าวมานมา ฮ้อนบ่ได้อาบ อยากบ่ได้กิ๋น ดังอั้นก็ดี ขอบุญกุศลราศี อุ้มปกยกออกจากตี้ฮ้าย ค่ายสู่ตังดี มีราศีโสภาผ่องแผ้ว ตกปางไปลุนเอาเข้าสู่เวียงแก้ว ตี้สุดแล้วอมตะมหานิรพาน สาธุเจ้านาศรัทธาเจ้าข้า นั่งงานนาฮับฟังเมินนาน จ้วยดาตานเลี้ยงเขา นบน้อมเข้าสังฆาโมทนา จมเจิญยอยกยื่นไตรยตาน สุขใจ๋บานค่ำเจ้า สามดวงแก้วเจ้าปกห่มกาศรัทธา ผงพญาอย่าไกล อายุได้ 120 ปี๋ วรรณะใสผ่องแผ้วสุขเลิศแล้วเมืองคน พระคงทนแก่งกล้า โรคภัยจ้อยถอยจ๊าอย่ามาพาน หื้อสมปณิธานใฝ่อ้าง ได้อยู่เสพสร้างวัฒนา อันว่าปอนขึ้นยะถา ขอศรัทธาหยาดน้ำอุทิศพร่ำไปหาเตวบุตรเตวดา อันฮักษาเขกหา ขอหอเฮือนเตียนธรรมฮักษา นาน้ำนาตีจุ่งเป๋นสักเข จ้วยก๊ำจาน้ำก๋านหยาดน้ำไหม้ตานไปเถิงดวงวิญญาณของป้อน้อยมูลพูดงาม แม่แก้วพูดงาม ป้อหลวงสำราญพูดงาม ป้อทนยิ่งเจริญ ป้อนางสุนันท์ยิ่งเจริญ จงมาปะตาอนุโมทนา ฮู้ด้วยวิญญาณดวงใสผ่องแผ้ว สุขเลิศแล้วอมตะมหาเนรปานิฏฐิตัง กิริยา สังวรรณนาจากห้องเหตุธรรมเตสนา เรื่องอานิสงส์ตานหาคนต๋าย อันได้กระเตศน์เตสนาธรรมแล้วก็บังคมสมเร็จเสด็จ ต้านอุบาสกอุบาสิกา ทายกทายิกา ศรัทธานาบุญตังหลาย บัดนี้ได้น้อมรับฟังพระธรรมเตสนา ธรรมปื้นเมือง อานิสงส์ตานหาคนต๋าย ในธรรมเตสนาผูกท่อนนี้ตี้อาตมาเตสน์นั้น เป๋นก๋านหื้อญาติโยมได้เป๋นข้อคิดคติเตือนใจ๋กับบรรดาศรัทธาญาติโยม เกี่ยวข้องกับความเป๋นความอยู่ ความต๋าย ความเป๋นความอยู่นั้นก็คือสร้างกุศลคุณงามความดี พัฒนาจิตพัฒนาใจ๋หื้อมีความสุขมีความเจริญ รุ่งเรืองในเรื่องของก๋ายและจิตใจ๋ บุญกุศลตี้สร้างนั้นก็หื้อญาติโยมสร้างเป๋นตาน อย่างต๋นตั๋วของร้อยตำรวจตรีจรัญ คุณโยมธนวรรณ ยิ่งเจริญนี้ก็เป๋นผู้นึ่ง ตี้ได้หุมกิ๋นหุมตาน รับฟังพระธรรมเตสนาของอาตมาภาพมาโดยลำดับ จ๋นกระทั่งคุณโยมติดอกติดใจ๋ ตี้อยากใคร่อยากจะเป๋นเจ้าภาพเจ้ากั๋น ฟังพระธรรมเตสนา อุทิศไปหายังป้อ อุทิศไปหายังปู่ย่าต๋ายาย ป้อแม่ ปี้น้อง สัมพันธวงศา สายตังต๋นตั๋วของต้าน สายยังต๋นตั๋วของผู้ตี้ได้ล่วงลับดับขันธ์ไปแล้ว ผีต๋ายเก่าเน่าเมินก็ต๋าม ก็เป๋นบุญเป๋นกุศล ซึ่งคุณโยมร้อยตำรวจตรีจรัญ คุณโยมธนวรรณ ยิ่งเจริญ ก็ได้รับเป๋นเจ้าภาพอุทิศบุญกุศลธรรมผูกนี้เป๋นบุญกุศล ซึ่งตางบรรดาญาติโยมต้านตังหลายก็น้อมสดับตับฟัง ธรรมตี้ได้เตสน์เป๋นภาษาบาลีว่า อจิรัง วัตยัง กาโย ปฐวิง อธิเสสติ สุทโธ อเปตวิญญาโณ นิรัตถัง วกลิงกลัง นั้น เป๋นธรรมภาษิตตี้กล่าวว่า ชีวิตเฮาต้านตังหลาย เมื่อยังมีชีวิตอยู่ร่างก๋ายของเฮานั้น ย่อมมีความเป๋นละอ่อน ทารกก็ดี จ๋นกระทั่งเป๋นละอ่อนใหญ่ขึ้นมาเป๋นผู้ใหญ่ สุดท้ายเมื่อเข้าสู่วัย 50 เถิง 60 ก็เป๋นวัยแก่ชรา ลงไปก็เถิง 70 ไป ร่างก๋ายของคนเฮาก็เปลี่ยนแปลงชีวิตไป ผมตี้เกยดำก็หงอก หัวตี้เกยมีผมเต๋มก็ล้าน นี่นาญาติโยม ฟันตี้เกยเต๋มปาก ฟันก็ลุล่วงไปต๋ามกาลเวลา ร่างก๋ายก็รวยแรง เพราะว่ามีความแก่ มีความเจ็บ มีความต๋าย เป๋นวาระสุดท้ายตี้ต้องต๋าย เมื่อต๋ายไปแล้ว ชีวิตของเฮา ร่างก๋ายของเฮาก็เปรียบเหมือนท่อนไม้ท่อนฟืนตี้คอยตี้จะเผาจะล้างไป ดังนั้นแล้วบรรดาญาติโยมสาธุชนต้านตังหลาย ในธรรมเรื่องนี้ก็สอนหลายแง่หลายอย่างหื้อเฮาต้านตังหลาย นะ รีบทำคุณงามความดีเสียเหีย นะ แม้นว่าเฮาได้ทำความดี ในอะหยังพ่องในชีวิตของเฮา โดยเฉพาะก๋านฮักษาศีลในหลักทางพุทธศาสนา ก็เป๋นส่วนนึ่ง ก๋านทำบุญสุนทรทาน ใส่บาตรหยาดน้ำหมายตาน ก็เป๋นก๋านทำดีเสียสละซึ่งปัจจัยเงินทอง หยาดน้ำหมายตานก็เป๋นก๋านภาวนา เสียเวลาในก๋านบุญก๋านกุศล ขณะนั้นก็เป๋นก๋านตี้เสียสละเวลาเพื่อเป๋นบุญเป๋นกุศลในตั๋วต๋นของบรรดาศรัทธาญาติโยมและต้านตังหลาย ดังนั้นแล้ว ญาติโยมสาธุชนตังหลาย ในธรรมเรื่องนี้ก็ยังกล่าวไปอีกหลายประก๋าน อีกหลายข้อตี้ว่า ฉายาอิวะ ก๋านทำความดีก็เหมือนดังร่มดังเงา ตี้ติดต๋ามตั๋วต๋นเฮาไป กุศลก็คือบุญ อกุศลก็คือบาป ญาติโยมตังหลาย จะมีสิ่งอะหยังตี้จะติดตั๋วของเฮาไปก็คือนายบุญและนายบาป ดังนั้นแล้วในโอกาสนี้ตี้บรรดาศรัทธาญาติโยมต้านสาธุชน ได้น้อมรับสดับตับฟังพระธรรมเตสนาในโอกาสนี้แล้ว ก็ขอญาติโยมตังหลายได้นำเอาไปเป๋นข้อคิดคติเตือนใจ๋ เป๋นบุญเป๋นกุศลกับตั๋วต๋นของบรรดาศรัทธาญาติโยม หื้อเป๋นบุญเป๋นกุศล ในโอกาสตี้ได้รับฟังแล้ว นำเอาไปคิด เอาไปใจ๊พิจารณา ต่อนี้ไปอาตมาภาพก็คงจะได้ปั๋นปอน หื้อกับคณะต้านเจ้าภาพอันหมายมีคุณโยมร้อยตำรวจตรีจรัญ คุณธนวรรณ ยิ่งเจริญ ก็อยู่ตังบ้าน ก็ได้ฮับปอนเน่อ ญาติโยมตังหลาย ทุกต้านทุกคนตี้น้อมสดับตับฟังในคลื่นวิทยุทุกคลื่น ก๋านไลฟ์เฟซบุ๊กก็ดี ก็รับฟังพระธรรมเตสนาแล้วก็เอาปอนเป๋นคณะตี้สอง เจ้าภาพตี้สองสืบต่อไป ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณี โชติระโส ยะถา อิมินา ปุพพะปุพพาราชะตะนัง จตุปัจจัย ไตยวะตุ ตานะปัตตัง ตานัง อุทธิสสะ ตานัง นิพพานะปัจจโย โหนตุ โน นิจจัง ดีและอาจจะในวันนี้ ก็หากเป๋นวันดีสะหลีสุขะมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีร้อยตำรวจตรีจรัญ คุณธนวรรณ ยิ่งเจริญ ก็มาเป๋นต้นเป๋นประธาน พร้อมด้วยบรรดาญาติมิตรปี้น้องผู้คู่จุคน และญาติกาสัมพัทธวงศาจุผู้จุคน ได้มาน้อมถวายเป๋นตานข้าวน้ำพริกอาหารโภชนะอาหาร ถวายจตุปัจจัย 500 บาท เตสนาธรรมอุทิศส่วนบุญส่วนกุศล ธรรมเตสนาจื้อว่าอานิสงส์ตานหาคนต๋าย ในโอกาสกาละวันนี้จะน้อมนำบุญญาราศีอุทิศส่วนบุญส่วนกุศลฝากไปเถิงยังป้อน้อยมูล พูดงาม แม่แก้วพูดงาม ป้อหลวงชำราญ สำราญพูดงาม และป้อทน ยิ่งเจริญ นางสุนันท์ ยิ่งเจริญ ผู้ได้ถึงแก่กรรมไป แม้นว่าท่านตังกล่าวนามมานี้ ได้วางอารมณ์อาลัยจิตเจตนาไปบ่จ้าง ไปตกห้องข้างวางอเวจี ทุกข์กาลีลำบาก ฮ้อนบ่ได้อาบ อยากบ่ได้กิ๋น ดังอั้นก็ดี ก็ขอหื้อส่วนบุญตานตังหลาย ตี้ต๋นตั๋วปัทมะมูลศรัทธาต้านตังหลายได้ทำบุญทำตานในทีฆากาละวันนี้ยามนี้นั้น จุ่งจะมีจงไปหลอดไปเถิงเติง ยังเขาเจ้าข้าได้กิ๋นได้บริโภค แม้นว่าสุดวิสัยมาฮับเอาส่วนบุญตานบ่ได้เองเดียวก็ดี ก็ขออัญเจิญต๋นมเหสิกาเตวบุตรเตวดา พระญาอินทร์ พระญาพรหม พระญายมราช ครุฑนาคน้ำ พระละไมไอสวน ต๋นจำบุญและต๋นจำบาป ต๋นจื้อจ๋ำน้ำหยาดไหว้ตาน ต๋นมีอิริติญาณ ในฐานะวัดวาอารามกามเขตแห่งวัดสันขยอม ฐานันตระตะตินีจมนำ ส่วนมวลตานมวลหมู่นี้ไปปรากฏจดเจื้อตัดส่องหน้าตันตาจิตตะดวงวิญญาณของป้อน้อยมูล พูดงาม แม่แก้วพูดงาม ป้อหลวงสำราญพูดงาม และป้อทนยิ่งเจริญ นางสุนันท์ยิ่งเจริญ หื้อได้กิ๋นได้บริโภค กี่ข้ามเจ้าคะสงสาร หื้อปะรอด ปันเถิงเวียงแก้วอมตะมหานิรปานนั้น จุ่งจักมีต๋ามบทบาทบาลีองค์พระสรีสัมมาสัมพุทธเจ้าได้เตสนาเป๋นคาถา อะยัญจะโข ทักขิณาทินนา สังคัมหิ สุปฏิฏฐิตา ทีฆะรัตตัง หิตายะ สะทานะโส ปะกัปปะติ โส ญาติธัมโม จะ อะยัญ นิทัสสิโต เปตะนะ ปูจา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะ มะนุปปาทินัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง จะตุปัจจัยทานัง อุทธิสสะทานัง นิพพานัง ปะระมัง สุขัง ก็ขออนุโมทนาขอบคุณกับร้อยตำรวจตรีจรัญ คุณธนวรรณ ยิ่งเจริญ ตี้ได้เป๋นเจ้าภาพเจ้ากั๋นฟังพระธรรมเตสนา ในส่วนของก๋านดำเนินรายก๋านธรรมะยามแลง ช่วงมรดกธรรมปื๊นเมืองล้านนา ธรรมวัตรปื๊นเมืองทั้งสองเรื่องจบลงไปเป๋นตี้เรียบร้อย แล้วก็ผูกตี้สอง ซึ่งเจ้าภาพเจ้ากั๋นตี้ได้เตสน์จบลงไปและปั๋นปอนจบลงไป ก็ร้อยตำรวจตรีจรัญ คุณธนวรรณ ยิ่งเจริญ ได้ฮับเป๋นเจ้าภาพในโอกาสนี้แล้ว ก็ขอหื้อบุญใดกุศลใดตี้คุณโยมได้เป๋นเจ้าภาพเจ้ากั๋น ได้สร้างบารมีธรรมอุดหนุน บุญกุศลตี้สร้างในโอกาสนี้แล้ว ก็ขอหื้อปบปะแต่สิ่งตี้ดี พ้นจากโรคจากภัยไข้เจ็บ ปัญหาอุปสรรคในครอบครัวทุกสิ่งทุกอย่าง ก็ขอหายก๋ายไป หื้อมีความสุขความเจริญ กึ๊ดสิ่งนึ่งประสงค์สิ่งใด ตี้ชอบประกอบไปด้วยธรรม ก็ขอหื้อพลันสำเร็จ หื้อพลันสำเร็จจงทุกประก๋าน หื้อครอบครัวของร้อยตำรวจตรีจรัญ คุณธนวรรณ ยิ่งเจริญ จงมีแต่ความสุขความเจริญ ก้าวหน้ารุ่งเรือง หิมาก๊าขึ้น ทำสิ่งใดก็ขอจงพลันสำเร็จ จงพลันสำเร็จ จงพลันสำเร็จ รวย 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 เฮง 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 อายุ วัณโณ สุขัง พลัง เน่อ อนุโมทนาขอบคุณกับท่านเจ้าภาพร้อยตำรวจตรีจรัญ คุณธนวรรณ ยิ่งเจริญ ตี้เป๋นเจ้าภาพเจ้ากั๋น น้อมถวายปัจจัย 500 บาทในโอกาสนี้ ก็เป๋นบุญเป๋นกุศลญาติโยมตังหลาย และก็ได้ถวายตานกฐินสามัคคีของทางวัดสันขยอมแหม 500 บาท ก็ขออนุโมทนาขอบคุณในน้ำจิตน้ำใจ๋เจตนาของท่าน ตี้ได้ร่วมสร้างบารมีธรรมทุกอย่างทุกประก๋านในเทศกาลกฐินสามัคคี แล้วก็ฟังธรรม น้ำฟังธรรมนะ เป๋นผ้าไตรข้าวห่อ เป๋นเสบียงต่อไปแดนสวรรค์เน่อ ก็ขออนุโมทนาขอบคุณเป๋นอย่างยิ่ง ณ โอกาสบัดนี้อาตมาภาพ ก็จะได้ทักทายบรรดาญาติโยมต้านสาธุชนตังหลาย ได้จัดรายก๋านมา 1 ชั่วโมงกับ 41 นาที ต๋อนนี้ก็จะเป๋นช่วงท้ายของรายก๋านตี้ทักทายบรรดาญาติโยมสาธุชนตังหลาย ก็เจริญพรกับคุณโยมเฟซบุ๊ก จื้อนุ้ย แม่น้องบีม เจริญพรกับแม่มาลี ณพิกุล ตลาดกัดก้อม เมืองเจียงใหม่ หลังวัดยางกวง ก็จะเป๋นเจ้าภาพประธานกฐิน พร้อมกับครอบครัวในวันตี้ 18 พฤศจิกายน 2564 เจริญพรกับคุณโยมพินชลิยา นิติประสาท เจริญพรกับคุณโยมลุ่มน้ำวาง เจริญพรกับคุณโยมนิชมน แสงคำ ทักทายเข้ามา เจริญพรกับคุณโยมกล้วยม่ำ กับข้าวนึ่ง ได้ร่วมทำบุญกฐินของทางวัดนะ คุณโยมแจ่มจรัส จันกระจ่างเนาะ ก็ขออนุโมทนาขอบคุณกับคุณโยมจันสว่าง แจ่มกระจัดเนาะ แจ่มจรัสนะ ได้ร่วมทำบุญกล้วยม่ำกับข้าวนึ่ง ในเฟซบุ๊กของท่าน อนุโมทนาร่วมบุญแถม 500 บาทในโอกาสนี้ ขอขอบคุณกับคุณโยมแม่จินดามาศ อาจารย์อำพล ทักทายเข้ามา เจริญพรกับคุณโยมแม่พระจงมน หรือวันยายนวล เตชะกุลพงกร เจริญพรกับคุณโยมป้าประพันธ์ ในโอกาสนี้ได้ทักทายเข้ามา ก็ขออนุโมทนาขอบคุณกับบุญญาเจตนาตี้เกิดจากจิตจากใจ๋ของบรรดาศรัทธาญาติโยม ต๋อนนี้ก็จะได้เปิดสายหน้าไมค์ ทักทายเข้ามากับบรรดาคณะศรัทธาญาติโยมทุกแห่งหน บ่ว่าได้ฮับฟัง ในวันนี้แล้วเป๋นจาใดพ่อง อาตมาภาพก็ได้แสดงธรรมปื๊นเมือง มรดกธรรมล้านนา จบลงไป ทุกครั้งตี้ได้ออกรายการลิงก์สัญญาณไปทุกตี้ทุกตางในคลื่นวัดห้วยตองสักนี่ก็ได้พบปะกับบรรดาศรัทธาญาติโยม บางครั้งก็เตสน์บรรยาย บางครั้งก็ต้อง วันอังคารก็เป๋นธรรมปื๊นเมือง เพื่อเป๋นสาระธรรม รักษาฮีตฮอยอนุรักษ์ธรรมะ ในโอกาสนี้ญาติโยมและต้านตังหลาย ดังนั้นแล้วก็ขอเอิ้นกับบรรดาศรัทธาญาติโยม ทักเข้ามาในสายรายการตี้เบอร์โทรศัพท์ 096 262 9694 096 262 9694 เน่อ ได้ทักทายเข้ามา ก็เจริญพรกับคุณโยมเกษณี ชัยเทพเน่อ ขออนุโมทนาขอบคุณกับคุณโยมตี้ได้ทักทายเข้ามาอู้จ๋าในรายการธรรมะ คุณโยมนาชากาแฟ คุณโยมแม่เกศ สลา พงษ์พิกุล ได้ทักทายเข้ามา ก็อนุโมทนาขอบคุณตี้ทักทายเข้ามา อาตมาภาพเบอร์โทรศัพท์ 096 262 9694 096 262 9694 เน่อ ญาติโยมตังหลาย ทักทายเข้ามา อู้จ๋าสายหน้าไมค์ ทักทายเข้ามา ตอนนี้ก็มีคุณแม่จันทร์ศรี เวียงฝางเน่อ เจริญพร แม่จันทร์ศรี เวียงฝาง เจ้า ไหว้สาเจ้า ฮับฟังเนาะวันนี้ เดี๋ยวนี้จะฟังชัดเจนดีอะ เมื่ออันก่อนตะกี้เนี่ยมันมีเหมือนกับว่าเตสน์สองธรรมะอะ อ๋อ อันกะ มันมีเสียงซ้อน อ๋อ เสียงซ้อนกะ อ๋อ เจ้า ดีๆ ฟังดีแล้วเนาะ วันนี้ซ้ำดีเนี่ย เดี๋ยวนี้ดีแล้วเนี่ย อ๋อ ดีแล้วเนาะ ดีแล้วเนาะ เจ้า อนุโมทนากับแม่เน่อ เจ้า ตี้ฮับฟังแล้ว ไหว้สาเจ้า สาธุ สาธุ เจริญ ตอนนี้สายเข้ามา แทรกเข้ามาเน่อ ญาติโยมตังหลาย อาตมาภาพฮับสายแล้วก็ก้อยโทรมาทีละคนทีละท่านเน่อ ตอนนี้ก็เป๋นสายของป้อวิน จากบ้านเวียงป่าเป้า ทักทาย เจริญพร แม่สมพัฒน์ บ้านแม่ย้อย เจ้า ฟังอยู่เน่อ ฟังอยู่เนาะ ดี ฟังใจดี เจ้า สองเวลาเนาะ 2 ชั่วโมงเลยเนาะ วันนี้เนาะ เจ้า อนุโมทนาขอบคุณเน่อ แม่ จ้า สาธุ สาธุเน่อ เป๋นก๋ำลังใจ๋เน่อเจ้า เจ้า สาธุ สาธุ อนุโมทนาเน่อ สาธุ ขอบคุณนักๆ อนุโมทนา สาธุ สาธุ ก็ขอขอบคุณกับแม่สมพัฒน์ บ้านแม่ย้อย อำเภอสันทราย จังหวัดเจียงใหม่ ได้ทักทายเข้ามา ญาติโยมตังหลาย ตอนนี้ก็ยังทักทายเข้ามา อู้จ๋า เอิ้นเอ่ย ในรายการธรรมะยามแลง ช่วงมรดกธรรมปื๊นเมือง วันนี้ได้ดำเนินรายการเกือบเต็ม 2 ชั่วโมงนะ ญาติโยมตังหลายเน่อ ตอนนี้ก็มีผู้ทักทายเข้ามา เจริญพร ป้อบุญตัน เจดีย์สามยอด ไหว้สาธุพระครู เจริญพร สบายดีเนาะ ฟัง สบายดี ฟัง สบายดี เน่อ ฟังอยู่เนาะ ก๋ำลังใจ๋อยู่ท่านเน่อ อนุโมทนาขอบคุณเน่อ ป้อนะ ป้อบุญตันเน่อ จ้า เจริญพร เจริญพร ขออนุโมทนาขอบคุณกับป้อบุญตัน จากบ้านเจดีย์สามยอดเนาะ จากบ้านเจดีย์สามยอด สายป้อวินจากเวียงป่าเป้าก็เข้ามา มันซ้อนเข้ามาเน่อ ดังนั้นแล้วก็พยายามก้อยๆ โทรเข้ามา เข้ามาในสายรายการธรรมะ ตี้อาตมาภาพก่ำลังจัดรายการอยู่ในขณะนี้ เป๋นบุญเป๋นกุศล อุบาสกอุบาสิกาบางผู้บางท่าน ก็บอกว่าฟังอยู่ตลอด แต่บ่ได้ล่ามโทรนะ บางครั้งก็บ่เป๋นหยัง ญาติโยมสาธุชนตังหลาย ธรรมะตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์ทรงได้สั่งได้สอน เป๋นธรรมะตี้จากหลักธรรมตี้ออกจากพระโอษฐ์ของพระองค์ทุกอย่างทุกประการ ก็นำมาเผยแผ่หลักธรรมคำสั่งสอน เป๋นบุญเป๋นกุศลตี้เกิดจากจิตจากใจ๋ ของเฮาต้านตังหลายตี้เป๋นบุญเป๋นกุศล ดังนั้นแล้ว ญาติโยมก็ตั้งอกตั้งใจ๋ เป๋นบุญเป๋นกุศลนะ ทำดีได้ดี ไม่มีที่สิ้นสุด ทำชั่วได้ชั่วสะดุดย่อมมัวหมอง ทำสิ่งไหนอย่างไรให้ไตร่ตรอง โลกเมียงหมองเราอยู่ รู้ไหมเรา ทั้งที่แจ้งและที่สว่างเป็นทางส่อง อันนี้ก็มีสายเข้ามาในรายการ ป้อวินเน่อ เจริญพร ป้อวิน ครับ เวียง ครับ ตี้ตันครับ บ่ตันเนาะ บ่ตันสายเปิ้น พระครูครับ ตานมันสาย ฟังอยู่เนาะ แม่ป้อวินเนาะ จากเวียงป่าเป้า ก๋ำลังใจ๋เน่อ อนุโมทนาขอบคุณเน่อ ป้อวินเน่อ ครับ ไหว้สา ยินดี ครับ สาธุ สาธุเน่อ ป้อวินเน่อ ครับ ครับ สาธุ สาธุ อนุโมทนาขอบคุณกับป้อวิน จากบ้านเวียงป่าเป้า ได้ทักทายเข้ามา เอิ้นเอ่ยอู้จ๋าในรายการ ในโอกาสนี้ก็ขออนุโมทนาขอบคุณเน่อ ตะกี้สายเข้ามา ซ้อนเข้ามา บ่ได้ฮับสักกำ ก็พยายามโทรเข้ามาหื้อตันเน่อ ญาติโยมตังหลาย ต๋อนนี้ก็ยังมีเวลา ได้พบปะ อู้เอ่ยอู้จ๋ากั๋น ทักทายในรายการธรรมะ เพื่อเป๋นกุศลและเจตนา สัพพะทานัง ธัมมะทานัง ชินติ ก๋านทำบุญหื้อทานด้วยธรรมะย่อมชนะทุกอย่างทุกประการเน่อ ญาติโยมและต้านตังหลาย ต๋อนนี้ก็มีสายเข้ามาเน่อ เจริญพรครับแม่ทา แม่ย้อย จ้า เป๋นจาใดพ่อง ฟังอยู่เนาะ เหมือนเดิมนะกะท่าน ฟังอยู่เนาะ ฟังอยู่เนาะ ฟังกู้เตื้อ แต่บ่ได้โทรไปหาบ่ได้ ดีละ ดีละ ยินดีนะเน่อ รักษาสุขภาพเน่อ รักษาสุขภาพร่างกายนะ ใจ๋เย็นๆ ใจ๋สบายๆ เนาะ เจ้า เจ้า สาธุ สาธุเน่อ เจริญพร เจริญพร เจ้า เจริญพร ก๋ำลังใจ๋เน่อ จ้า จ้า ขออนุโมทนาขอบคุณกับแม่ทา บ้านแม่ย้อย อำเภอสันทราย จังหวัดเจียงใหม่เน่อ ตี้โทรศัพท์เข้ามาอู้จ๋าในรายการ ต๋อนนี้ก็มีคุณโยมพ่อหนานบินหลา หรือว่าป้อหนานอินหลา บุญธรรมรักษ์ ป้อหนานกาแฟดำ ทักทายเข้ามาว่าฟังละเน่อ ฟังอยู่ สาธุ สาธุ อนุโมทนาขอบคุณยังบุญกุศลตี้เกิดจากจิตจากใจ๋ในก๋านสดับตับฟังธรรมะสู่ใจ๋ ธรรมะสู่ยามแลง หื้อบรรดาญาติโยมได้เป๋นข้อคิดคติเตือนใจ๋ เจริญพรคุณโยมโมด เจริญพร เจริญพร สายตังปู๊นเป๋นจาใดบ่ฮู้เน่อ เจริญพร คุณพ่อประโมทย์เนาะ จากพุทธอุทยานเจียงดาวโทรเข้ามา แต่ว่าเสียงตังปู๊นบ่ได้ยิน หรือว่าใผบ่ได้ยินใผบ่ฮู้เน่อ ดังนั้นก็โทรศัพท์เข้ามาอู้จ๋าในรายการเน่อ ธรรมะยามแลง ในโอกาสนี้เหลือเวลาแถม 7-8 นาที ตี้อาตมาภาพได้จัดรายการธรรมะในโอกาสนี้ก็เป๋นบุญกุศล อาตมาภาพจะได้ขอประชาสัมพันธ์ก๋านบุญก๋านกุศลในโอกาสนี้นะ ต๋อนนี้มีสายเข้ามาเน่อ เจริญพร คุณพ่อประโมทย์ นมัสการครับ เจริญพร รับฟัง นมัสการครับ รับฟังอยู่เนาะ รับฟังอยู่เนาะ ครับ รับฟัง เจ้า จ้า รับฟังนะ นมัสการครับ สาธุ สาธุ ไม่รับผม ผมก็เลยกด สายมันซ้อนหรือเปล่าก็ไม่รู้เมื่อกี้ อ๋อ ครับ นมัสการครับ เหลืออีก 7 นาทีครับ อนุโมทนาขอบคุณนะ นมัสการครับ สาธุ สาธุ ขออนุโมทนาขอบคุณกับพ่อโมทย์ พุทธอุทยาน อำเภอเจียงดาว นะ ในโอกาสนี้ตี้ทักทายเข้ามาในรายการอู้จ๋าภาษาธรรม ช่วงธรรมล้านนา กับก๋านจัดรายการในครั้งนี้ ก็ขออนุโมทนาขอบคุณกับบุญญาเจตนาของมูลศรัทธาญาติโยมเน่อ ท่านใดตี้ใคร่อยากจะโทรศัพท์เข้ามาอู้จ๋าเอิ้นเอ่ยในรายการ ก็ทักทายเข้ามาตี้เบอร์โทรศัพท์ 096 262 9694 ธรรมะสู่ใจ๋สบายสบายเมื่อได้ฟัง ฟังแล้วมีสุขทุกสถาน ฟังแล้วต่างทำบุญสุนทรทาน ธรรมะบรรดาการสำราญใจ ได้ฟังแล้วฉุกคิดสักนิดหนึ่ง ใจคะนึงคิดให้ซึ้งอย่างรู้หลาย ธรรมะดี ธรรมะร้ายให้เข้าใจ ธรรมะทั้งหลายคือธรรมะประจำใจ สิ่งดีนำไปปฏิบัติ สิ่งร้ายนำไปขัดเกลาให้ขาวใส ธรรมะบรรเจิดเกิดที่ใจ แสงสว่างสดใสในใจทุกๆ คน สารธรรม ธรรมะเป็นธรรมสุดประเสริฐ ฟังแล้วมีผลเกิดประเสริฐหลาย สิ่งไม่รู้ย่อมรู้และเข้าใจ เรื่องเก่าเรื่องใหม่นำมาสาธยาย รู้แล้วเพิ่มเติมเสริมรู้อีก อย่าได้หลีกน้ำธรรมคำพ่อสอน ศิษย์พุทธชี้แนะ อย่าแคลนคลอน ตามบทตอน ศิษย์พุทธสะสางใจ ใจล้างใจกายใจให้สะอาด ให้ผุดผาดผ่องใสไร้ปัญหา ธรรมะสู่ใจสบายในอุรา ชาตินี้ชาติหน้ามีแต่สุข หมดทุกข์เอ่ย ก็ขออนุโมทนาเน้อกับบรรดาศรัทธาญาติโยมตี้ได้เฝ้ารับฟังรายการธรรมะในโอกาสนี้ ได้อู้ได้จ๋าพบปะกั๋นในสายรายการ ขณะนี้ก็ขออนุโมทนาขอบคุณทุกท่านทุกคนตี้ทักทายเข้ามา ตอนนี้ก็มีสายเข้ามาเน้อ เจริญพร แม่นิพา บ้านแม่ย้อย สวัสดีเจ้า เจ้า เจ้า ฟังอยู่เนาะ ฟังอยู่เนาะ จ้า ฟังอยู่เนาะ ฟังตึงสองช่วงเลยเจ้า อนุโมทนาเน้อ สาธุ สาธุ เจ้า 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 ขออนุโมทนาขอบคุณกับแม่นิพา บ้านแม่ย้อยเน้อ เจริญพรกับแม่จันฟองจากลำปาง เจ้า ฟังอยู่เน้อ แม่จันฟอง เงียบไปเลยเน้อ เจ้า ฟังกั๋นก่อ เจ้า ฟังตลอดเนาะ ฟังตึงวันน่ะ ฟังตึงวันน่ะ แต่บ่ได้โทรเนาะ เจ้า วันนั้น เจ้า ฟังเป๋นก๋ำลังใจ๋เน้อ อนุโมทนาขอบคุณเน้อ ว่างๆ จะไปแอ่วหาตังเนี้ย เจ้า แจ้ห่มเน้อ ลำปาง เจ้า เจ้า แม่นมาแต่ละเด้อ เออ อนุโมทนาขอบคุณ สาธุ สาธุ มาแล้วล่ะ จ้า ฮะ ถามหาเปิ้นคลิปมาแล้ว มาเอา อันกะ กล้วยไปอันนี้ก่อน อ๋อ ดีละ เจ้า ดีละ ดีละ อนุโมทนาสาธุการเน้อ เจ้า สาธุ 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 เจ้า ขออนุโมทนาขอบคุณกับแม่จันฟอง จากอำเภอแจ้ห่ม ลำปาง แล้วก็แม่นิพา แม่ย้อย อำเภอสันทราย จังหวัดเจียงใหม่ ได้ทักทายเข้ามา ก็ขอประชาสัมพันธ์เอิ้นกับบุญกุศล เจิญร่วมทำบุญทอดกฐินสามัคคีของทางวัดสันขยอม วิหารอุโบสถไม้สักทองทรงล้านนา อำเภอสันทราย จังหวัดเจียงใหม่ ฝากประกาศโดยท่านพระครูสถิตธุราธร เจ้าอาวาสวัดสันขยอม ได้อู้จ๋าทักทายกับบรรดาญาติโยม บอกเอิ้นเจิญจวน บอกกล่าวเป่าประกาศกับบรรดาศรัทธาญาติโยม จะร่วมบุญกุศลกับการทอดกฐินในวันตี้ 18 เน้อ วันพฤหัส ของวันตี้ 18 เดือนพฤศจิกายน ท่านใดจะร่วมเป๋นเจ้าภาพกับก๋านทอดกฐินสามัคคีก็เจิญได้ทุกท่านทุกคน บุญกุศลนั้นก็จะได้น้อมนำเป๋นก๋านบูรณะปฏิสังขรณ์ สร้างวัดสร้างวาอาราม เตรียมงานพระราชทานเพลิงศพของอดีตเจ้าอาวาสวัดสันขยอมในเดือนกุมภาพันธ์ 7 ถึง 13 กุมภาพันธ์ 2565 จะได้ฤกษ์ซากทรงสการพระราชทานเพลิงศพในโอกาสต่อไป ดังนั้นแล้วก็ฝากบุญกุศลกฐินหื้อบรรดาญาติโยมได้เป๋นบุญกุศลเน้อ ถ้าหากว่าญาติโยมจะร่วมทำบุญกั๋นได้ก็ทักทายมาหลังไมค์ เบอร์โทรศัพท์ 0962629694 กฐินไหลหลั่งมาเข้าหาวัด กรรมการจัดถูกที ไม่มีปัญหา เงินส่วนมากเข้าบริจาคมา ถ้าไม่ถูกเจตนาเขาว่ากัน ต้องจัดสรรแบ่งปันให้เป็นส่วน ส่วนนี้ส่วนนั้นสำคัญหลาย ต้องรู้กันหลายๆ คนไม่มีอะไร ถ้างบงิบกันไม่ไหวใจเลลน โปร่งใสถูกใจดีที่สุด เป็นชาวพุทธที่แท้แน่ไซร้ไร้ปัญหา ถ้ากงกันไม่ซื่อสัตย์ บาปอาจตามมา เชื่อเถิดหนา ไม่นานวันกรรมทันตาเน้อ สาธุ สาธุเน้อ ตุ๊กต้านตุ๊กคน ต๋อนนี้อาตมาภาพก็คงจะได้ออกจากรายการธรรมะวันนี้จัด 2 ชั่วโมงเต๋ม ก็ต้องขออนุโมทนาขอบคุณครับ หลวงพ่อพระครูสมุห์วิชวัฒน์ วรกิจโจ ผู้อำนวยการคลื่นวิทยุ 104.50 ขอขอบคุณครับ ท่านอาจารย์พระครูอภิวัฒนวิกรม หรือท่านอาจารย์บรรยง อภิวัฒโน ตี้ได้หื้อโอกาสกับอาตมาภาพได้จัดรายการธรรมะ ทั้ง 2 ชั่วโมงนี้เป๋น 2 ชั่วโมงเต๋มๆ หื้อโอกาสกับเจ้าภาพเจ้ากั๋นตี้ได้เป๋นเจ้าภาพเจ้ากั๋น ก็ได้มาเป๋นบุญกุศลติดต๋ามเนื้อต๋ามต๋นต๋ามตั๋ว หื้อได้อยู่เย็นเป๋นสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัย ขอลาก่อนเต๊อะ ขอลาท่านตังหลาย อย่างใดแล้วก็พบปะกั๋นในสัปดาห์หน้า วันอังคาร ส่วนคลื่น 104 ก็พบปะกั๋นในวันพฤหัส เวลาบ่ายโมงเถิง 2 โมง คลื่นวิทยุสีขาวเพื่อชาวประชา ห้วยตองสัก ก็พบปะกั๋นวันเสาร์ วันอาทิตย์ เวลาบ่าย 4 โมงเถิง 5 โมง ทั้งเสาร์อาทิตย์เน้อ ก็ขออนุโมทนาขอบคุณ บุญใดกุศลใดตี้ท่านได้ทำแล้ว ก็ขอหื้อเป๋นป๋าไถ่ข้าวห่อ เป๋นเสบียงต่อไปแดนสวรรค์สุขนิรันดร์ย่ำนิ่ง คือเมืองเก้ามิ่ง อมตะมหาเนรปาน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง